บัดนี้หันเข้ามาสู่นิทานธรรมะบันเทิงเทศน์และโฆษพมานิกา ยกบุคลาธิษฐาน มื้อนี้อาตมาภาพทั้งสามรูป สิซอยกันประคับประคอง เพิ่นว่าตามจิตตามใจของเจ้าภาพเด้อมื้อนี้เด้อ เทศน์เรื่องใดล่ะวะติ เทศน์เรื่องแม่ย่าหาบทอง ลูกไพร่หาบถ่าน หรือว่าลูกไพร่ซังย่า ย่าซังลูกไพร่ มื้อนี้ซังกันทั้งสองกำสองฝ่าย ทั้งแม่ย่าและกับลูกไพร่เนาะคุณยายเนาะ เอาละ เพิ่นว่าการเทศน์ตั้งแต่สองธรรมาสน์ขึ้นไป จะต้องมีการสมมุติสมัญญาฉันทานุมัติให้แก่กันและกันก่อน จะได้ยกโยนโอนตำแหน่งหน้าที่ให้กับพระเดชพระคุณเจ้า ผู้ที่เป็นองค์แสดงพระสัทธรรมเทศนาในวันนี้ เพื่อเป็นการสะดวกในการเทศน์ และก็เป็นการสะดวกในการรับชมรับฟังกันเนาะคุณพ่อคุณแม่เนาะ เอาธรรมาสน์ทางไหนก่อนคุณยาย เอาธรรมาสน์ตรงกลางนี่เด้อ คุณพ่อคุณแม่เด้อ องค์นี้บ่ไกลบ่ไกล พอไก่บินตก สมภารเจ้าอาวาสวัดบ้านหนองปลาหมอ วัดสะบัวรอง ตำบลหนองปลาหมอ อำเภอโนนศิลา จังหวัดขอนแก่น มื้อนี้ถวายตำแหน่งให้อาจารย์ท่านพระครูกิตติพัฒนาสาร รับตำแหน่งหน้าที่มื้อนี้เพิ่นเป็นลูกสะใภ้เด้อ ชื่อว่านางกาลีเด้อ ชื่อว่านางกาลีเป็นลูกสะใภ้ ปันเถาะเนาะคุณยายเนาะ เอาบัดนี้หันกลับไปสู่ธรรมาสน์ทางพุ้น ธรรมาสน์ทางพุ้นเด้อคุณแม่เด้อ อยู่ไกลๆ พุ้นละ เพิ่นมีชื่อเสียงเรียงนาม มียศปรากฏในบวรพระพุทธศาสนาว่า ท่านพระปลัดอุเทน อริยวังโส นี่ชื่อว่าท่านอาจารย์ปลัดอุเทนเด้ออีแม่เด้อ คุ้นหน้าคุ้นตากันดีอยู่ดอก มาเทศน์ดูอยู่บ้านเฮาก็ได้ จนว่าจำความเทศน์ได้หมดพุ้นละ นั่งอยู่นี่ก็ได้ แม่นบ่ยาย มื้อนี้ถวายตำแหน่งให้คุณอาจารย์พระปลัดอุเทน รับตำแหน่งหน้าที่ มื้อนี้เพิ่นเป็นพระเอกในท้องเรื่องเด้อแม่เด้อ ชื่อว่านายมานพเด้อ ชื่อว่านายมานพ ผู้นี้เป็นลูกชาย อันนี้คือนางกาลีนี่เป็นลูกไพร่ เอาบัดนี้หันเข้ามาสู่ตัวอาตมาภาพ ผู้มีปัญญาน้อยถอยปัญญาลง ปลงปัญญาไว้ จั่งใดเนาะอีแม่ แม่จ๋า สาธุ ใส่ยามเลยจ้ะคุณแม่ โอ้ย นอ ให้ถืกเลขถืกเบอร์เด้อ มาก่อนหมู่ก็ได้ สาธุ สาธุ ร่ำๆ รวยๆ สุขุสุขคน เอา มื้อนี้อาตมาภาพ จั่งซี้ล่ะ เอ้ย แม่เห็นเงินบ่ได้ เดี๋ยวตาข่อยโตใส่โลดเด้ ลู่ๆๆ ใส่โลดข่อยก็ได้ จักว่าเป็นแนวใดเนาะแม่เนาะ เอา มื้อนี้อาตมาภาพรับตำแหน่งหน้าที่ มื้อนี้เป็นแม่ย่า ชื่อว่ายายจันทีเด้อ ชื่อว่ายายจันที เป็นรุ่นราวคราวเดียวกันกับแม่ออกผู้นั่งอยู่นี่ล่ะว่าเถาะเนาะ เป็นแม่วัดแม่วา เป็นแม่วัดแม่วาตกฉันก็ได้ ชื่อว่ายายจันทีเด้ออีแม่เด้อ อันนี้เป็นย่า มีลูกชายชื่อว่านายมานพ มีลูกไพร่ชื่อว่านางกาลี เอาละ ลำดับต่อไปขอเรียนเชิญท่านสาธุชนทั้งหลาย ได้สดับรับฟังพระสัทธรรมเทศนาดังพระเดชพระคุณเจ้าธรรมาสน์นอน ท่านจะได้เริ่มอารัมภบท พจนคาถาพรรณนาหน้าที่ของตนสืบต่อไป ก็มี ณ กาละบัดนี้เทอญ มุย หันโสตะมาเด้อท่าน มาฟังเรื่องนิทานดี ทรงคุณค่าตั้งแต่เก่า เรื่องย่าหาบทองสะใภ้หาบถ่าน มีมาตั้งแต่เข้าสืบธรรมเจ้าศาสดา ในนิทานนี้เข้าท่ามีธรรมมากมาสอน ชาวนิกรจงรอฟังเรื่องนิทานกำลังเริ่ม เป็นของเดิมมูลเข้าจัดสรรมาหม่องกัน รีบมาเด้อคุณโยม รีบมาขี่รถแล่น หรือมาขี่รถเบนซ์ สิไปเล่นดอกเที่ยวกรุง บางทีสมมาตรมงสิพาท่านไปถึงสุข บางทีลืมความทุกข์หมู่กะโยมรีบพายาย เจ้าหัวหลานสิพาพวกคุณโยมพายไปถึงธรรมอันล้ำค่า สิว่าก่อนเทศน์แลสิดีแท้ส่ำใด บัดตอนนี้ขอกราบอาราธนานิมนต์เพิ่นอาจารย์พระปลัดอุเทน รับแล้วซึ่งหน้าที่ นายมานพ ลาวสิมีวาจีว่าไปจั่งใดนั้น นิมนต์ ธัมมิกถา นวโร โอกาสต่อแต่นี้อาตมาภาพ ผู้ได้รับแล้วซึ่งสมมุติสมัญญาฉันทานุมัติจากพระคุณเจ้าชินบุตรพุทธชิโนรสธรรมาสน์โนน เพิ่นบอกชื่อไปแม่ ชื่อว่าจั่งใด ฮู้จักชื่อเพิ่นบ่ คือแม่นลืมแล้ว ท่านมีนามปรากฏในโลกิยโวหาร คือท่านพระอาจารย์มหาชยันต์วิสุทโธ ท่านอยู่วัดพุ้นเด้อ บ้านท่าหลวง อำเภอพลเนาะ อยู่ใกล้ๆ เฮานี่ล่ะเนาะ ท่านได้มาห้อยโหนโยกโยนโอนตำแหน่งให้แก่อาตมาภาพได้รับหน้าที่ผู้เป็นบุตรชายชื่อว่านายมานพ หน้าที่นั้นก็ได้มาถึงแล้ว จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคไปว่า อตีเตกาเล ในอดีตกาลนานมาแล้ว ยังมีครอบครัวหนึ่ง ณ หมู่บ้านเวรุคาม แขวงเมืองวัดศรี ซึ่งไม่ร่ำรวยเท่าไหร่นัก ได้อาศัยกสิกิจเลี้ยงอาชีพของตนอย่างสบาย ผู้เป็นลูกชายชื่อว่านายมานพ มีอายุครบ 20 ปี นางจันทีผู้เป็นมารดาได้ไปสู่ขอสาวโสภา ผู้มีตระกูลเสมอกันมาเป็นภริยา ชื่อว่านางกาลี ได้ 2 ปีผ่านมา ก็ได้บุตรไว้ชื่นชมคนหนึ่ง แต่ก็ภริยานั้นก็เป็นคนที่พูดจาแข็งกระด้าง งานทุกอย่างก็ไม่ค่อยสนใจ เอกทิวสันต์ คั่นอยู่มา ณ วันหนึ่ง นายมานพจึงพูดกับภรรยาของตนว่า กาลีเอ้ยกาลี อยู่เฮือนบ่น้องหลา เฮ็ดหยังอยู่นางเอ้ย ธรรมิกถา ณ วโรกาสบัดนี้อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากพระคุณเจ้าธรรมาสน์โนน ท่านได้โยนโอนตำแหน่งอาตมาภาพรับตำแหน่งแสดงหน้าที่ของนางกาลี บัดนี้หน้าที่นั้นได้ถึงมาตัวถึงอาตมาภาพแล้ว จะจัดสำนวนทวนบุพประโยคของตนสืบต่อไปดังมีเนื้อในใจความว่า ตังสุตวาสากาลีปณะ ฝ่ายว่านางกาลี ฟังสามีพูดต่อว่าจึงทำท่าไม่พอใจ ใครเล่าใครรับอาสาที่กลับมาจากบ้านแม่ พ่อยายแก่ไปพบฉัน พี่มานพก็รับปากไม่ให้ยากด้วยการจิต นี่ฉันผิดด้วยหรือไร ว่าจั่งใดพี่มานพ ตื่นขึ้นมายามเช้ามันร้อนมันหนาวติ เจ้าคือเอิ้นข่อยแท้ คำเอ้ย ว่า เอาผ้าไปห่มออกจากคิงนั่น ผ้าเช็ดโตนั่นน่ะ มึงห่มออกมาหยังอันนั้นนี่ เอามันหนาว หนาวกะสิหนาวโพดดอก ใต้ยังบ่ได้ห่ม ก็ซ่างเจ้าแล้วเจ้าโง่เนาะ ลานางเอ้ย เพิ่นว่าหน้าที่เมียนั่นเจ้าฮู้จักบ่ เจ้าอย่าเว้าคู่ปานงูส่วง งานจิตทั้งปวงให้เจ้าสนใจด้วย ซอยแหน่เปียงงานสร้างเฮือนซานมันสิหมองมัว มันสิมัวหมอง กวาดแหน่เฮือนซานบ้านซอง เจ้าเห็นบ่ ผุ่นลูกสะไว้ เจ้าคือบ่กวาดเฮือนกวาดซานจักเทื่อแหน่ล่ะ เอาปาดทิโถ เอา เจ้าก็จะมาขึ้นมาแก่มาแดงกับข่อยแท้ เอา เจ้าฮู้จักบ่ ฮู้จักหยัง ยามกลางเว็นลูกกะกวน ยามกลางคืนพ่อมันกะกวนอีกตั๊ว แม่ย่ามีทั้งคน เจ้าแพงแม่เจ้าหาสะแตกติ ใส่แม่เจ้าได้เป็นหยัง อ้าว ไปพาดพิงถึงแม่จังได๋คำเอ้ย หน้าที่เฮือนหน้าที่ซานนั่นกะแม่นเจ้าเฮ็ด เลี้ยงครัวเลี้ยงเฮือนนั่นกะแม่นเจ้าเฮ็ด ถ้วยชามกะล้างในเปียงแซ่ได้ 3 มื้อ พอแฮงละ เจ้าสิให้อ้ายล้างติเดี๋ยวนี้ ให้เจ้าล้างตั๊ว เจ้าบ่มีเวียกบ่มีงานเนาะ ฉันเบิ่ง เจ้าเบิ่งดูงานสังคมฉันมาหลายแท้ เอา คือว่าจังซั่นล่ะฮะนี่มัน โอ้ย อีแม่ได้เมียมาเนาะ อ้ายก็บ่ได้ว่าแนวใดดอกคำเอ้ย ข้อยบ่ได้มักเจ้าเพราะปานใดเด้ ข้อยสิบอกเด้ เจ้าบ่ได้บอกแม่เจ้าไปขอข่อยมาหั่นน่ะ เอา จังได๋ว่าจังซั่น เอ้ย ไปว่อนข่อยแต่พุ้นน่ะ 3-4 ปีที่ผ่านมา มาอยู่นำแล้ว ว่าสิเฮ็ดรับอาสาหมดทุกสิ่งทุกอย่าง งานบ้านงานเฮือนเอื้อยอัน สิอีแม่เฮ็ดดอก อ้ายสิเฮ็ดดอกหล่าพุ้นนะ ให้โตมาอยู่บ้านซื่อๆ มาเอาลูกซื่อๆ ตั๊ว จะว่าจังซี่ตั๊ว เอา จำได้บ่ จำได้อยู่ดอก ว่าอ้ายสิขันอาสาเฮ็ดเบิดสู่แนวล่ะ แต่ว่ามันเป็นแปลกๆ ต่างๆ พัดแต่ได้ลูกน้อยมานี่ เจ้าเสื้อผ้าเจ้าก็บ่ค่อยซัก มันเป็นจังได๋ โอ้ย ซักให้เมียส่ำนี่มันสิตายติ ซุมื้อนี่ข้าวเฮากะนึ่งสู่กิน ถ้วยอ้ายตื่นมาอ้ายก็ได้ล้าง เสื้อผ้าลูกอ้ายก็ได้ซัก มันบ่ถืกเพราะปานใดติแม่นบ่แม่ มันบ่ถืกจังใด มันบ่ถืกจังใด อยู่บ้านหนองปลาหมอศรีสง่าเขาเฮ็ดเบิดนั่นล่ะ มีแต่ผัวน่ะเฮ็ดให้ เมียบ่ได้เฮ็ดดอก เออ ก็ย้อนว่าอ้ายฮักเจ้าล่ะคำเอ้ย อ้ายบ่ได้ว่าแนวใดดอกหล่า เฮ็ดอ้ายก็สิเฮ็ดอยู่หั่นล่ะ แต่ว่าให้อีหล่าเลี้ยงลูกดีๆ เด้อ อ้ายสิเพียรเฮ็ดเพียรสร้างนำโตเบิดซุแนว โตบอกโตสอนหยัง อ้ายสิแล่นตำทันทีเลยนะ ก็จั่งซี้แหละแม่ จั่งว่าสิเป็นผัวเป็นเมียกันเนาะ พอใจไปบัดเนี่ย ก็สิพอใจอยู่นั่นล่ะ จำไว้เด้อ ฉันสิบอกเด้อ ว่าจั่งใด ฉันสิไปงานสังคมพุ้นทางโนนศิลาซั่นเด้ ไปเฮ็ดอีหยัง งานสังคม งานสังคม ก็ยังว่างานสังคม แต่งตัวงามๆ สุด ก็สังคมตัวแม่นว่าผู้ซอยเพิ่นพาไปอยู่นั่น เอ้ย โพดหลาย งานสังคม เข้าใจบ่ บ่ได้ว่า แต่ข้อยก็มานี่ เห็นเจ้าเห็นบ่ ตากผ้าอยู่หั่น เจ้าก็มาเจ้าก็ต้องซัก ตากผ้าอยู่เนี่ย เอา ถ้วยอยู่ในครัวเนี่ยเจ้าก็ต้องเมี้ยน บ่อนนอนมื้อนั้นเจ้าก็ต้องกวาดจ้องถูซั่นตั๊ว เอาจั่งซั่นตินาง เอาจั่งซั่นล่ะ ฉันสิไปงานสังคมซั่นเด้เดี๋ยวนี้ เอา อย่าลืมเอาข้าวต้มมาฝากอ้ายนำเด้อ คันเขาเจ้าบ่กี่ทีนั่นน่ะ อ้ายสิเฮ็ดเอาดอกคั่นน่ะ ไปเฮ็ด ไปเฮ็ด เอาสิ้นตากอยู่หั่น ซักไปหั่น โอ้ย เจ้าอยากเฮ็ดเจ้าก็เฮ็ดตั๊วเฒ่าอันนี้แหม เอา จักแล้วคันใส่ก็สิเฮ็ดตั๊วเนาะ คันว่าสิ้น ใส่ก็เฮ็ดโลด ให้มันแปน มันเกลี้ยง มันเหมือนตั๊ว เอา บ่เป็นหยังดอกหล่า เอา อ้ายก็สิไปเฮ็ดการเฮ็ดงาน เอาฟังพี่เว้าความในจิตในใจของพี่จักหน่อยเด้อหล่าเด้อ เอา เว้ามาเบิ่ง เว้ามาเบิ่ง แล้วก็อย่าลืมเอาเงินมาให้พร้อม 2,000 เอา เงินเดือน คันเว้าจบปุ๊บ เอาเงินมาให้นำ 2,000 สิไปสังคมนี่ เจ้าฮู้จักบ่ โอ้ คือหน้าเงินคักเนี่ยแต่กาลี โอ้ เงินก็เงินเจ้าเนาะ มาดนี้นาง ข้าขอวานทานน้อมนางดอกจอมใจแก้วแก่นาคุณ พยกใส่เก้ากะความกุ้มมาใส่เสียหลัง เอาละบัด ข้อยตื่นเด้บัด ผู้ใดล่ะ ตกสิ่งเพียนก้มกราบวราทาคุณครูบาอาจารย์สอน ให้ทรงพรดอกสู่คำเอิ้นดัง พวกข้าเทศน์วันนี้ เวทีสนามกว้างปวงนั้นเด้อ ปวงประชาไฟฟ้า ทั้งปืนมาเป็นไตนะ ยามเมื่อผู้ข้าได้ออกกล่าวก่อนตะแลงนะ ขอให้แปลงอายุดอกเนินนำมาความกบ หลงสวดว่าอยากหัวนะพะ เจ้าหลงมุมธรรมาตี้ มันบ่ได้ตั้งสามแก ถ้าเจ้าเลี้ยงหน้ากระดานคือหมอลำบ่เห็นบ่ อ้าว ข้าขอวันทานบทั้งสามพื้นว่าเป็นไตนะ ยามเมื่อผู้ข้าได้ออกกล่าวก่อนตะแลง ขอให้แปลงยกละเดินนำว่ากลมกลมนะ กราบพระผู้ สถานที่ดอกเฮียนสันบันซอง ผู้ข้าหลวงเก่าเบาประนมไหว้ดอกทั่วแดน ตลอดโค้ง แม่นแฟนแฟนละแดนดานเทวา เทวดาอินทร์พรหม กะซอยป้องปุนกำแน่น นำสมองของข้านะ ปัญญาดีดอกกากัน ละขอให้ภูมิทุกสละจงนำยวน ว่าซอย ส่องตา จ้องส่องเวลา เฮาผู้มีสองแขน และปากหนึ่งตอนนั้น โงกเขี้ยวกะครอบซอง ทุกข์ย้อนปาก ทุกข์ย้อนท้อง พวกมนุษย์คนเฮา เว้าบ่ฟังกะเถียงกันไปตามเรื่องนะ ได้ผิดเถียงย้อนลมลิ้น หูได้ยินกะปากจ่มนะ เว้าให้ขมกะขม เว้าให้ส้มกะส้ม หวานจ้อยกะปากปูน หัวมันสูงกว่าปูน จึงได้เฮ็ดม่อนนุ่นละ ลานประหลาดอุทินผู้สมบูรณ์ งึดสะอ่อนบัดยามเมานะ โพดอ่อแอแม่นเสียงเบานะ เบาบ่เซาแม่นเสียงจ่ม ดังกอกกอกแม่นเสียงโกนะ หาลางคนมิดอ้อยจ้อยกะยังเฟินว่าเต้ากูนนะ คันแม่นคนเว้าได้แห่งสิมากด้วยปัญญา ขอขมาอาจารย์ชนะอย่าว่าสกปรกเย็นนะ อันความเก่งเป็นคือเว้าบ่เสื่อมเอาสร้างเรื่องนะ แม่เอ๋ยแม่ ในตอนนี้กล่าวเถิงนะ พอกะมีท้องเป็ด เฮ็ดให้สมดอกดาวเรืองนะ อย่าเฝ้าเถียงผัวสายนะ ทั้งสองหลายไผและยาม อดีตการผ่านมา 2,000 ปีได้ล่วงแล้ว นิทานนี้กะบ่สวนนะ ผัวบีบข้าวปุ้น เมียประเด็ดน้ำยา มาให้ยาเป็นคนสวด เฮ็ดจั่งใดสิเกิดสาวาดาวเรืองนะ แพ้ปืนขาวถูกดำปายนะ มันจนใจผู้สิฟอก ซักบ่ออกกะต้องเปลี่ยน ดอกดำมือว่าตื่มกันเนาะแม่เนาะ กาลี โอ้ย น้องเจ้านั้นอย่าเฝ้าเกียดเฝ้าขอมนะ ขออบรมของขนาน อย่าว่าผัวดอกเป็นกลางนะ ย่างผิดทางตีนตำไม้ ลงผิดเฮียมน้ำซอฟ้า อันว่าเมียพี่บ่สร้าง แต่อยากให้ถูกต้องกับใจเฒ่าแก่ชรา เอาทุกสิ่งอย่าง สิเมื่อยล้าอย่าเฝ้าเพิ่งอาศัยหลายนะ ขายบ่มีกำไร สาดว่าแนวดอกของห่างนะ สร้างตัวใดเท่าเท่า คืนเอาไปลากจูงต้องขาสละ มีดเบิดคมแล้ว นั่นแม่นฟันอ้อยกะขาดข้างนะ แม่ย่านั่นเล่าเปรียบของห่างนะ พ่อข้าล่วงกายหนีคำเอ้ย กาลีเมียนนะดังท้องดี แต่ย่าเฮาเป็นท้องเกนะ เอาใส่บ่เกดอกเด้อน้อง หวังกินแฮงย้อนนะ แม่นหวังได้กะหวังปอนะ เพิ่นมันยืนนำเฮา นับว่าบุญมากแล้ว ได้เพียรเลี้ยงตอบพระคุณเนี่ยล่ะ บ่ว่าบุญอย่าให้บุญ ปูนสิเกิดเป็นตมนะ หลุมสิไกลเป็นไฟ ไก่สิไก่ดอกเป็นแหงนะ เหนียงสิไก่เป็นเสียน ขัวเฮียนฟ้าสิพา งัวสิเห่าคือหมา แมวสิฮ้องอำแม่ หมูสิขึ้นว่าอยู่เปิงนะ พี่ ให้เบิ่ง จนเปิดเบิ่งให้มันแน่นะ เฮาสามีภรรยาให้ปล่อยปองดอกน้ำปองนะ ให้มันถืกตามของ อย่าสิรวมในเหลี่ยม อย่าซิมต่อทองสิปัวนะ น้องนั้นเหตุบ่สมควร อ้ายจึงเว้าต่อน้อง จดจำไว้นะ เสมาโน นั่นละนะ น้องพี่ โอ้ย นั่นแล้ว เป็นจั่งใดล่ะกาลี ฟังอ้ายเว้าแล้วนี่เป็นจั่งใด คิดนำจักเม็ดบ่ อย่าสมาสอนเถาะพี่มาโนบเอ้ย กาลีใหญ่พอแฮงแล้ว ใหญ่จนว่าได้เป็นลูกเป็นเมียคน บ่ต้องมาสอนดอก คันพี่ซังกาลีพี่ก็บอกมาโลด พี่บ่ได้ซังจักเม็ดกาลี พี่ฮักอีหล่าคือหยังนี่ตั๋ว แต่ว่าบางครั้งบางคราวคันยามลูกหลับแล้วจั่งซี้ ก็ไปเฮ็ดแหน่ไปหยัง ล้างแหน่ไปหยัง ถ้วยซักไปหยัง ผ้ากวาดแหน่ไปหยัง เฮือนพี่อยากให้เฮ็ดจั่งซี้แหมคำ เอา เว้าจั่งซี้เจ้ามาสอนข่อยตั๋วหนอว่าจั่งซั้น เจ้าฮักแม่เจ้าหลายกว่าข่อยติ แม่เจ้ามีทั้งคน เจ้าคือบ่ใส่แม่เจ้าแน่นอนนี่ เอา ผู้เพิ่นแม่เนาะล่ะ อ้ายก็บ่ได้กล้าใส่แม่ล่ะ ลาวก็เฒ่าแล้ว เฒ่าแล้ว ลาวกินเป็นบ่ ลาวกินเป็นบ่ กินบ่ ดุขนาดตั๋วนั้นน่ะ แต่ลาวย่าง กินได้ใส่ยาวพุ้นตั๋วนั้น ก็แม่นอยู่ แต่ลาวย่างลาวก็สิล้มล่ะ อย่าไปใส่ลาวต่อ เอา บ่เป็นหยัง ให้อ้ายเฮ็ด อ้ายก็สิเฮ็ด อ้ายบ่ยากดอก ก็ยังว่าเนี่ยก็ฟังข่อยได้แม่นนะ เฒ่า คันเฒ่ากินบ่เป็นก็สิว่าอยู่ได้นั้น เฒ่ากินได้ใส่ยาว กินแล้วบ่จักอิ่มเป็น จ่มได้จ่มดี เฮ้ย ไป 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 สิไปสังคมก็ฟ้าวไป อ้ายสิล้างถ้วยถ่าอยู่เฮือนเนี่ย ไป ตามนิทานนี่แม่นอยู่ ซังข่อยเด้ บัดนี้นะ ตอนนี้เติมตามไต้ ไฟพวมแฮงพวมเสือนะ เกินพวมไก่ขึ้นฟ้า กาสิเว้าต่อนกยูงนะ เมียสิตำปนกอง ตำบักหุ่งให้ผัวทานนะ มื้อนี้เจ้าหัวล้านผู้สมบทหน้าที่น้องนางไพร่ เอาแต่ใจเจ้าของแล้ว มีเหล็กดีบ่มีบาละ เชื่อว่าย้อนตาพาน ปวดเสือลันทอนาน บ่เคยย้านดอกบาปเวียนละ เต้นรอเด้อไปสิเต้นขึ้นเขียนดอกขอพวนนะ ลัวรอเด้อปืนโกนน้ำรอเด้ออาการละ พี่ตำลานบ่เคยย้าน พี่ตำนานบ่เคยย้อนละ ฝากให้ตำย้อนย้อน หรือว่าตำย้อนย้าน คือเพิ่นเว้าเผาทิ่มปลาแดกบองนะ ปล่อยให้หมาแม่ฮ้อง คือหมาแม่บ่มีเสียงละ สิขึ้นเคียงแต่ทางเดียว มันกะเป็นดอกเด้เนื้อนะ สมเป็นเมียยาวเยียง ถ้าเถียงกันกะแล้วแต่นะ หาแต่แข้วหมู่เมีย เถิกมีดหักเป็นลาว อย่ามาทอนละ ว่ากล่าวฉันดอกนา สาระธรรม โอ้ โอ้ โอ้ย ซี้สั่งสอนผู้นะ บ่กลัวเลยมวยไทยเข้าความมาใจละ ฮู้ว่านายบ่แพ้แล้ว สามีก็กะคือพ่อนะ เชื่อว่าสร้างเรือขอนนั่งประกันตั้งห้าเส้น อย่ามาเต้นสะเม็นคนนะ อ้าว ว่าแล้วเผยพิษปนดอกเลขเยี่ยมมายาหญิงละ เสียงได้ผัวสิตายใจ บ่อ่อนยอมต้องสั่นเฟลละ นางกะจังว่า พี่มานพเอ้ย โอ้ย การเป็นผัวเป็นเมีย บ่แม่นแนวสิเป็นเล่นๆ ละ ต้องเอากันให้มันแก่น ต่างฝ่ายยอมตายแทน มอบชีวิตกายได้ จังสิเอิ้นว่าคู่ครองนะ เอา ถ้าเพียกน้องภาษายาบ่สำคัญนะ เมียบอกฝันขอให้ผัวต้องทำตามเมีย จังสิเป็นดอกผัวแท้ละ แม่กับเมียไปสูงค่า เสื้อราคาเบิ่งจากน้อย คันแม่ยังเมียป่าปล่อย คันแม่ตายอยู่อย่างเสียมาเอาแม่หรือว่าเมียนะ แม่เป็นไข้เมียเป็นเนื้อเสียภาคตอนหรือไข้นะ ตัดสินใจเอาเอง บ่ต้องเกรงให้ร้องเว้าละ เอาหากพี่ฮักยาเฒ่าเก่าแล้วเป็นเมียโลนละ ฉันบ่โกรธทอกก้อย สิขึ้นบ้าน สิขึ้นบ้าน บ่ปล่อยวางละ เอาการให้เป็นแม่ห่าง บ่เห็นว่าผู้ใดตายเด้อพี่เด้อละ มีผู้ชายเต็มเมืองที่ใดๆ บ่เคยแลงละ บ่มีผัวแล้วฟอกแป้ง ทาศพแดงแต่งตัวใหม่นะ เอาให้ทันสมัย ย้านแต่บ่าวซ้ำน้อย ตายย้อนมื้อละพันละ ถ้าเพียกน้องนานทุกสิ่งอย่างในเคหาละ ต้องมอบเวรชินมัง อย่าสิขึ้นขัดคอละ ที่ต้องฟังแต่ทางน้อง เฮ็ดตามใจที่เมียสั่งละ หากพี่เว้าบ่ฟัง จงเตรียมเป็นพ่อห่าง อย่ามาเอิ้น อย่ามาเอิ้นเมียบักมีนละ บ่แม่นคนดอกพี่ พี่บ่เชื่อก็ลองดูละ หนูบ่กลัวดอกเด้แมว ชาติว่าแมวเป็นไข้ละ จบปะใส่แต่เพียงสั้น ผัวเมียกันจะต้องเชื่อ มอบอำนาจแก่เมีย ขอใส่โอโอยอมขึ้นศาลละ หาสิลงนั่นละนานเดิมสาธาร โอ้ย นอนนอ พี่มานพเอ้ย หากพี่หากน้องนั่นทุกสิ่งอย่างในเคหา ต้องมอบเวียนชินมา อย่าสิขืนขัดข้อง พี่ต้องฟังแต่ตั้งน้อง เฮ็ดตามใจที่เมียสั่ง คันเมียเว้าบ่ฟัง จงเตรียมเป็นพ่อห้าง อย่ามาเอิ้นแม่บักหมีจังซั่นล่ะ พี่มานพจื่อได้บ่ เฒ่ากอกซอก เฒ่าคำหมากใหญ่ จื่อได้แล้วครับ แม่ทูนหัว ได้ก็จื่อ ได้ก็จำได้นั่นแหละ อย่าสิเฮ็ดแต่ปากซื่อๆ ได้ล่ะ จื่อได้แล้วครับผม เห็นบ่บ้านนี่ บ้านน้องปลาหมอ เพิ่นเฮ็ดซอยลูกซอยเมียดีคือหยังตั๋ว ครับ เพิ่นบ่ได้เว้าเป็นคือจังแม่เจ้าเด้ล่ะ ครับ ครับ จังซี่ก็ครับตั๋ว อย่าจ้าเด้ บ่แม่นผู้หญิงนั่น แต่ว่าอีหล่า ว่า ข้อสำคัญน่ะ อย่าปล่อยพ่อ อย่าปล่อยมัน อย่าปล่อยบักหมีถิ่มเด็ดขาดเด้ บักหมีลูกเฮาน่ะ เออ ข้อสำคัญที่สุด ไอ้น้องว่าจั่งใดดอก น้องว่าสิหนีว่าติ เออ สิหนีไปไส ไปหาหมู่อยู่โนนศิลา บ่ พุ้นล่ะ บ่ ต่อไปนี้อ้ายสิอามาสากัง ขอแต่น้องหล่าอยู่เฮือนนำพี่เบิ่งลูก มีหน้าที่เบิ่งลูกก็เบิ่งลูกเท่านั้น เออ เดี๋ยวพี่สิจัดการเอง เลี้ยงครัวเฮือนครัวซานต่างๆ เฮ็ดแนวอยากแนวกิน นึ่งข้าวนึ่งน้ำ ล้างถ้วยล้างบ่วง เอ้า บ่ยากดอกอีหล่า เมื่อสามียอมทำตามทุกอย่างแล้ว นางกาลีก็ไม่สนกิจการแต่อย่างใด ตั้งใจเลี้ยงลูกชายเพียงอย่างเดียว นึกอยากเที่ยวก็ต้องเที่ยวอย่างสบาย ก็มี ณ กาละครั้งนั้นแล ณ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากตัวของตัวเอง ให้รับตำแหน่งหน้าที่ของแม่ใหญ่จันที บัดนั้นตำแหน่งนั้นได้เวียงวักมาถึงตัวอาตมาภาพแล้ว ดังอาตมาภาพจะได้จับเอาเข้าสำนวนทวนบุพประโยคของตนสืบต่อไป ดังเนื้อในใจความว่า สามาตาปณะฝ่ายว่ามารดาของนายมานพ เมื่อเอาเมียมาเลี้ยงแม่ได้รู้แน่ชัดว่าลูกชายของตนตกเป็นทาสของนางกาลีผู้เป็นภรรยา วันหนึ่งเห็นลูกชายซักเสื้อผ้า ส่วนนางปากหมาเป็นภรรยาไม่อยู่บ้าน จึงถามลูกชายไปว่า มานพเอ้ย มานพ อ้าว กิจการสร้างคือเฮือนสร้าง สร้างเองโดยตลอด เจ้าสิขอดห่อไว้สันบ่ ท้าวฝ่ายเมีย เป็นหยังจั่งมาซักผ้าให้ลูกให้เมียเจ้า ลูกหล่ามานพ อ้าว เจ้าเอิ้นข่อยมาถามติแม่ ก็เอิ้นมาถามแล้วเนาะ แม่บ่เคยเห็นจักเทื่อ ผู้ชายซักผ้าให้เมีย แม่บ่เคยพบเคยพ้อจักเทื่อ แม่ก็เลยถามเจ้า ส่วนอีกาลีมันไปไสล่ะลูกหล่า อ้าว เขาก็ออกงานสังคมแล้วเนาะ มันเป็นเรื่องของข่อยดอกแม่ เรื่องของเจ้า ทุกมื้อทุกวันนี่มันสิทธิผู้หญิงมันเท่าเทียมกัน เอาเท่าเทียมกันมันก็แม่นอยู่ดอกลูกหล่าเอ้ย แต่มันบ่ถืกคำโบราณโบราณ เมียเจ้าจั่งใดจั่งให้เจ้ามาซักผ้าถูเฮือนถูซานเฮ็ดกับข้าวกับน้ำ บ่แม่นแนวตั๊วลูกหล่ามานพ โอ้ย มันบ่แม่นแนวสิข่อยเฮ็ดจั่งใด เขาบ่เฮ็ดสิมันเน่าพึ่งพึ่งอยู่ในกะก้านั่นติ อ้าว ถ้วยก็สิแม่นเน่าพึ่งพึ่งอยู่ในกะซ้ำกะละมังนั่นติ อ้าว มันบ่เฮ็ดติอีกาลีก็ได้ เข้ามาเว้า เข้ามาไว้ก็สิให้มันเน่าอยู่หั่นติ คันบ่นึ่งนั่นแม่ สิได้กินไส อ้าว แม่ก็ว่าจั่งหั่นน่ะลูกหล่าเอ้ย จั่งใดจั่งมาเฮ็ดแทนลูกแทนเมีย บัดเมียเจ้ามันไปไสอีกาลีนั่นน่ะ เหอ อย่าไปถามหาเขา อย่าไปถามหาเขา เขาออกงานสังคม ออกงานสังคมว่าติ เออ เขาไปวันพ่อ เจ้าบ่จักติ โอ้ย จะมันคักมาแน่เนาะ ยามมื้อเช้าก็แต่งโตทาปากออกไปแต่เช้าแต่เสีย ลูกไผข่อยก็ได้ยาย เออ ผู้ดีผู้งามเขาฮักข่อยคือหยังนี่ตั๊ว ฮักหลาย เออ โอ้ย จะแม่นคักแม่นแน่เนาะลูกหล่าเนาะ เจ้าจะแม่นยอมอเขาเนาะ เจ้าก็ได้ ยอมอคือหยัง ย้านเมีย จะแม่นคักจะแม่นแน่เนาะ ลูกไผข่อยก็ได้ยาย บ่แม่นย้าน ตื่นขึ้นมายามมื้อเช้ายามมื้อเช้านี่ก็ออกแต่เฮือนแต่ซานแต่เช้าแต่เช้า เบิ่งในเปียงแต่งหน้าแต่งตา ทาปากแดงพุ้นตั๊ว ลูกไผข่อยก็ได้ แม่ เออ ข่อยบ่ได้ย้านเขา บ่ได้ย้าน จะเป็นหยังซั่นน่ะ ข่อย กจ. เป็นหยัง กจ. นั่นน่ะ เกรงใจ เฮ้ย จะแม่นคักแม่นแน่ มันก็สิย้านเมียนั่นล่ะ เอ้า แม่นตั๊วเนาะ ข่อยเกรงใจเขา เอา ฟังแม่สิเว้าสู่ฟังลูกหล่าเอ้ย การเฮ็ดเฮือนเฮ็ดซานมันเป็นหน้าที่ของผู้หญิง ผู้หญิง เจ้าสิมาเฮ็ดมาทำจั่งใดลูกหล่า ฟังแม่สิเว้าสู่ฟังเด้อมานพเด้อ บ่แม่นแนวตั๊วลูกหล่า เอาว่ามาเบิ่งแม่ คักเนาะยายเนาะ ลูกไผข่อยก็ได้ จั่งได้ปล่อยให้ลูกชายข่อยมาถูเฮือนถูซาน บัดนี้แม่ก็บ่เคยพ้อจักเทื่อ นี่ บัดนี้เด้อ อันว่ามารดาแก้ว พอปานแกงกำไงงอน ฝรั่งทอดทับแล้ว ต้องยองอนว่าเวียกดวง ยินเสียง ฟ้า ก้ำโป่งก้ำไฟทั้งปะเจียม ยิ้มบ่ไหวใจล้าน ทดหยาดน้ำตานองแก้ม เจอของแถมเป็นความเบา บ่มีแฮงเร่งสปีด สุภาษิตผู้เฒ่า โลดเมาง่วงบ่เบื่อยก่อย จันทองเพชร บ้านข้อน้อยสงสัยแต่งนิทานผิด หลานรับบทยายจันทีถูกย่องยีแต่ตอนต้น เหลือแฮงฝนคันแขว หวังมาโกงอย่างเต็มที่ บทของยายจันทีถูกข่มเหงตลอดเรื่อง ซุมเฒ่าให้ซอยชานเด้อ หัวบ่เพควายบ่ คันโบราณว่า แต่ปางเหินนี่ยังเพิ่งหมดสัตว์ โลดบ่ไหวโลดควายเดิมเด้อ มื้อเฒ่ายายบ่มีแส ฮ้องเสียงแหลวจนปากฟ้าว ปากไว้ลมเป็นลาว ปลามอนแหลกเอเหล่ มะเขือแข้งกะบ่เหลือ แม่จันทีกะจั่งว่า มนุษย์เอ้ย อันที่ธรรมชาติเชื่อโบราณว่าเมียผัว ต้องถามตัวไผมันหน้าที่ฉันเธอเจ้า กิจการเฮือนต้องเมียเฝ้า เต้าไฟขี้ดอกต้มออม ผัวหาเมีย เมียกะเก็บออม บ่สุรุ่ยสุร่ายดอกไม้เมียนบ่ปล่อยมือ แนวพอซื้อกะจั่งซื้อ บ่พอใจต้องอดออมนะ เวียกเถิงเมื่อเทือนไฟเมียต้องคอยจองละ ถ้วยบ่จอง สามหม้ออีกแพ้อีกผ้า ผ่อนเวียกในเฮือนบ่ต้องสอน เมียก็ต้องฉลาดฮู้บาดทางเจ้า บาดเฮ็ดแทนเด้อ มันสิแม่นบ่ละเฒ่า เฒ่าหมากเผาเต้าเป็นตาล ส้มเขียวหวานเป็นหมากโก หน่วยหมากโมดอกเป็นมี ดีแล้วบ่ หมากแตงข้างสิกลับกลายเป็นหมากบวบ ขวบหนึ่งมี 12 เดือน เจ้าสิว่า 5 มื้อ คนต้องเย้ยอาเฮยหัว ที่ครูรู้ได้มักอวด บ่แม่นห่วงแต่ความงามตามอิทธิลักษณะ กะว่านางว่าสูงเข้าคือจัญญาของนางพร้อมนะ กุลสตรีดอกเต็มเปี่ยม ไผบ่คิดอยากเทียม ไผบ่คิดอยากสอน คนนั้นกะแม่นคน กาลเกตมิงตนได้ตายขอบมาลีจาน นางนั้นเป็นคนสวยโลกสิคือคนยองละ ไผได้ของกะใจแล้วมาลีจันทร์พลามาก ยากปานใดเท่ากะสู้ แม่นตายเมียนกะส่วนยอมเด้อ เมียของเจ้านั้นบ่พร้อมด้วยเกียรติกุลสตรี มีแต่ทางดอกจิบหาย บ่เจริญดอกเด้อเฒ่า คันเป็นดาวกะแม่นดาวเสา คันเป็นเสากะแม่นเสาโกนคักแม่น ต้นกะต้นต่ำ คันแม่นห้ำกะแม่นห้ำ ที่บูดหมู่หมู่น้อย บ่ลำเลิมเด้อ ความเป็นจริงดอกที่แท้เขาให้เกียรติสามี หน้าที่ในครัวเฮือนต้องแบ่งเบาตะพองเฒ่า ลูกสิยอมให้คนเว้านินทาใช้ว่าเมียโคม เอิ้นว่าเฮ็ดดอกบ่สมยอมเป็นข้ารับใช้ หีบเศร้าน้ำเด้อ ยากระทำนั่นดอกนายละลูกคำ จั่งซั้นละมานพเอ้ย ลูกหล่า เจ้าจะแม่นคักจะแม่นแน่เนาะ เจ้าฟังคำเมียเจ้าเขาเนาะ มานพ เจ้าฮักมันหลาย อีกาลีกะได้มานพ ฮักหลายอยู่แม่ เขาเฮ็ดหยังเขาใส่หยังกะสิเฮ็ดทุกสิ่งทุกอย่างบัดติ เฮ็ดเบิด เสื้อผ้าหน้าแพรข้อยก็ซักให้เขาเรียบร้อย เว้าจั่งเว้าอยู่เดี๋ยวนี้แม่นบ่ เว้าจะเว้าว่าจั่งใดล่ะ เจ้านั่นบ่ให้ข้อยเฮ็ด ก็บ่ให้เฮ็ดแล้ว แล้วเบิ่งแม่ถามแน่บัดทีเนี่ย ถามว่า เจ้าซักเสื้อผ้าให้มันแม่นบ่ แม่น เจ้าได้ซักเสื้อชั้นในกางเกงในให้มันบ่ เอามันก็อยู่นำกันนั่นตั๋ว อะปะโถ เจ้าสิไปถามเฮ็ดหยัง จะแม่นคักจะแม่นแน่เนาะมานพ คันเจ้าห้ามข้อยแม่นบ่แม่ แม่นหยัง เจ้าห้ามข้อยแม่นบ่ ก็ห้าม ตั๋ว ห้ามล้างถ้วย ห้ามล้างถ้วย ห้ามซักผ้าซักแพร แม่น ห้ามนึ่งข้าวนึ่งน้ำ ก็ห้ามละเนาะ เจ้ามาเฮ็ดแทนข้อย ว้าย สิไปเฮ็ดแทนจั่งใดเนาะ มาเฮ็ดแทนข้อย มานพ เจ้าก็เว้า สติ ก็ว่าก็ได้ มาเฮ็ดแทนข้อยเลย มานพเอ้ย ครับผม เอาจั่งซี้ซะลูกหล่าไป เอาไหนอีก ให้แม่จ้างก็สิจ้างดอก จ้างแนวใด สิเอาหลายปานใด จ้างหยังแม่ จ้างให้ป๋ากับมันนั่นแหล้ว เฮ้อ จ้างให้ป๋ากับมัน สิเอาหลายปานใดแม่สิจ้างเนี่ย เนี่ย เว้าจั่งเว้าอีแม่ใส่ลูกป๋ากับอีนางกาลี ป๋าเลย ป๋าเลย ลูกไผบ่ดับบ่ดีปานนี้ สิจ่งมันไว้เฮ็ดหยังอีกาลีนั่นน่ะ บ่เฮ็ดเวียกเฮ็ดเฮ็ดสานตั๋ว สิป๋าแท้ล่ะวะติ ป๋าโลดลูกหล่าเอ้ย อยากได้หยังแม่ก็สิซื้อให้ แม่เอ้ย อยากได้เมียใหม่งามปานใด แม่ก็สิหาให้ดอกลูกหล่า แม่ แต่บอกอีกาลีแม่นบ่ แม่บ่มักชาติตระกูลมัน เอ้า ฮู้จักบ่มันเป็นจั่งใดเนี่ยฮะ เป็นหยัง ตระกูลมันน่ะเว้าพื้นคนเก่งคือหยังนี่ตั๋ว เอาเจ้าคือรู้ บ่รู้จั่งใดอยู่นี่ เขาก็ซ่ามาตั๋ว บ้านหนองปลาหมอ บ้านศรีสง่าก็ได้ เออ ซ่าว่าอีกาลีนั่นน่ะ โอ้ย คนบ่ดับบ่ดี ย่างอยู่บ้านน่ะ ถ้วยแตกจักวัดปานตอนนั้น แม่ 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 แม่หยัง อีนางกาลีมานามสกุลหยัง นามสกุลหยังล่ะบัดติ เออ นามสกุลหยังล่ะเนาะ บัดทีนี้นามสกุลหยังล่ะเหรอ นามสกุลรูปสูงติ รูปสูงว่าติ จักแล้ว เอาสิบ่แม่นอยู่ติล่ะ คือแม่น คือแม่นนามสกุลนี่แม่ นามสกุลหยังอีก ลาดถา ลาดถาเนี่ยบัดติ แต่ว่าเขาเจ้าเป็นดองกันนี่แม่ เขาเจ้าเป็นดองกัน เออ นามสกุลมอมอกันเป็นดองกัน เอาบ่เป็นหยังดอกลูกหล่าเอ้ย จะว่าจั่งใดน่ะ มันสิป๋ากับมันบ่ อันลูกก็คิดเบิ่งอยู่แม่เอ้ย มีลูกชายผู้เดียว พ่อบักหมีแม่บักหมี เออ ได้ลูกได้เต้านำกันมาจั่งซี้ ลูกก็บ่อยากฮ้างอยากหย่าดอกแม่ ป๋า เอา บ่เปียง ป๋าเลย ป๋ามาเลย ป๋ามาเลย เอา ป๋ามาเลย ลองเจ้าถามมันเบิ่งน่ะ มันนั่น ย่างพักไปพักไปมานั่น อยู่ไสล่ะบัดนี้ อยู่หน้าบ้านนั่น เอิ้นใส่กันเอาโลด ป๊าด มาก็บ่มาธรรมดา อีแม่แต่มาจอดอยู่หลังข่อยก็บ่อยากอายไปแฮงหรอก จอดอกจอก จอดอกจอก ลูกชายบ่พร้อม กูตายเนาะ เฒ่าก็สิตายแล้ว เฒ่า บ่ตาย เอ้ย กูบ่ตายเด้อ กูบ่ตาย จะมันกูตายจั่งใด๋ จั่งใด๋บอกลูก บอกเจ้าของป๋าลูกไผ่พุ้นน่ะ บัดที่เจ้าน่ะ อ้าว หย่าเอ้ย แม่นหยังอีก แม่นหยัง แม่นหยัง บัดเจ้าไปมัก ข่อยจะไปขอ ข่อยเจ้าก็หมอบไปตั้งตีนซานเฮือนข่อยพุ้นเนาะ โอ้ย บ่ฮู้มันสิ คันบ่ดีปานนี้บ่ขอหาตำมันเด้อ ป๊าด แม่ย่ายังเว้าหาตำมึงพะนะ ป๊าด ก็เว้าปานนี้ล่ะ บ่ดับบ่ดี ปาด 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 มาแก่มาแดงแท้ แม่ย่าบ้านหนองปลาหมอนี่แหละ แก่แดงก็บ่เก่ง บ่กล้าว่าเป็นย่าบ้านหนองปลาหมอก็แล้วกันล่ะ ป๊าด เอาจั่งซี้เด้อพี่มานพเด้อ คันแม่เจ้าเป็นจั่งซี้ ข่อยสิหนีลงเฮือนเดี๋ยวนี้ล่ะ ข่อยบ่อยู่เด็ดขาด ว่าจั่งใด๋ก็ ข่อยสิหนีเดี๋ยวนี้ ไปเลย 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 ข่อยไปแล้ว ไปเลย ข่อยจะลงไปแล้ว ไปเลย ข่อยจะลงไปเดี๋ยวนี้แหละ ข่อยเก็บเสื้อผ้าแล้ว อ้าว อีหล่า อีหล่า เดี๋ยว ฟัง ฟัง ฟังหล้า หล้า หล้า ฟังพี่ก่อน อย่าฟ้าวจับถุง อย่าฟ้าวจับกระเป๋าไปไส อยู่ซื่อๆ นิ่งๆ พี่สิเป็นคนเคลียร์เองกับอีแม่ สิมาเคลียร์เองจังได๋ ข้อยบ่อยู่ดอก ข้อยสิหนีไปอยู่นำพ่อนำแม่ข้อยแล้วเดี๋ยวนี้ เอามากระเป๋ามา อ้ายถือไว้มา บ่ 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 นั่งลง นั่งลง ฟังอ้ายก่อน แม่ แม่ครับ แม่นหยังอีก เจ้าคือฮ้ายคือด่าเมียข่อยจังซั่น กะด่าโลดมันบ่ดี คือไล่เขาหนีจังซั่นแม่ ไล่หนีโลดละมันบ่ดีนะมานพเอ้ย แม่บ่เคยพ้อเคยเห็นดอก คนจั่งใดมาใส่ผัวซักผ้าซักแพ คันว่าเจ้าของป่วยเนี่ยมันก็อนุโลมได้อยู่นี่ เจ้าของไปหาเล่นหาเที่ยว พอเหียผัวเฮ็ดเฮือนเฮ็ดซานอยู่บ้าน มันบ่แม่นแนว แม่บ่เห็นดีนำ แม่บ่พร้อม ละ สิไปอีหลีติ ฉันสิไปเดี๋ยวนี้เนี่ย ไปเดี๋ยวนี้เลยนี่ ไปโลด ปล่อยมันไปโลด บ่ต้องห้ามมัน เก็บข้าวของพร้อมด้วยอุ้มลูกชายลงจากบ้านของผัวคืนไปสู่บ้านของตนก็มีนาการละครั้งนั้น ตายแล้ว ย้อนอีแม่นั่นล่ะ ตายแล้ว ข่อยเมียก็ดี พี่น้องเอ้ย ข่อยเป็นพ่อฮ้างเด้อบัดนี้ บ้านหนองหมอ ไผสิมาเอาข่อยเนาะบัดนี้เนาะ ไผสิมาเบิ่งเอาข่อย ย้อนอีแม่นั่นล่ะ ทีแรกก็ว่าสิบ่หนีดอก ลอยหนีบัดหนึ่งพะนะ อยู่นำข่อยได้ 3 มื้อ หลังจากด่ากันกับอีแม่ แต่ว่าบัดหนี หนีแล้ว ไปเทิงลูกหอบผ้าหอบแพไป แม่เอ้ย เพิ่นว่าเป็นพ่อฮ้างนี่ อิงแผ่นบ่เป็นหวาน อิงฝางบ่เป็นยา ทานแนวใดก็บ่อุ่น คันมีเมียซูนอยู่เรื่อย พอปานผ้าหมื่นผืนพุ้นเด้อ กูเสียตนเมียข่อยเด้อ คนสิไปนำหาอยู่ไสล่ะเมียข่อยบัดนี้ พุ้นเด้บัดนี้ อยู่บ้านย่าพุ้น อยู่บ้านยายเขาพุ้นเด้บัด ข่อยสิขอค่ารถหมู่เจ้าไปหาเมียข่อยเด้อ บ่มีฮอดเงินค่ารถจักบาทแม่เอ้ย สิไปนำเอาเมียคืน จักเขาสิเป็นจั่งใดดอก จักเขาสิคืนบ่คืนดอกเมียกะเดย นี่ยังยามหนาวพร้อม โดนเบิ่งแหน่ ลูกเขยไพร่เขยเฮียนผู้อื่นเขากอดกันอุ่นคือหยังนอนกอดกับเมีย เพิ่นเจ้าของนอนผู้เดียว เอา มันเป็นหยังล่ะบัดทีนี้ฮะ มันสิตายปานนั้นติ ภาษาเมียป่า หาเอาใหม่ก็ได้ ตัวเมียก็ได้ มาละติอีโตดี โตดีใสตัวนี้ พุ้นละย่างอยู่พุ้นละโล่งโย่งอยู่พุ้น ใสใสอีโตดีอะ ตัวลายๆ ล่ะสี่ขา ตัวลายๆ สี่ขาก็สิเป็นหมาตัว บ่ได้ว่าให้เจ้าเด้ล่ะ ว่าให้หมาติ เออ จะแม่นคักมาแน่เนาะหล่าเอ้ย อย่าโศกอย่าเศร้าเถาะมานพ หาเอาใหม่ก็ได้ดอก มานพนะผู้เมียจรหนีจาก ยากยำยาและลูกไผจะเว้าบ่ของกัน บ่สามารถที่สิการ สำนีก็ให้นะมันสายกาลิอีปากแปดนั่นน่ะ ฮักหลายฮักเมียก็ได้ เจ้าบ่เคยมีเมียคือข่อยแม่ง หาให้ใหม่ก็เด้อ ผู้สาวบ่อึดบ่อยากตัว บ้านน้องพ่อหมอก็ได้ สามารถที่โศกการความโศกดอกต้นไว้นะ ไผคือความสูญเสีย ลูกและเมียดอกน้ำเจนะ ดีๆ เนาะทองอ่อนแสนคำเอ้ย กะลูกเท้านะ จะจำใจได้โออาว เป็นคิงไข่บ่อ่อนนอนป่าได้ห่มคอมนะ เมียเอ้ยเมีย เป็นหยังอีกล่ะบัดทีนี้ โอ้ นั่นซ้ำหาก ฮะ แม่นหยังก่อ เจ้า นั่นซ้ำหาก แสดงว่าแม่เป็นห่ากอมบัดทีนี้ อ้าว เจ้านั่นซ้ำหากอม กินเมียข่อยในทางเดียบ แม่นเจ้า 10-20 คน บ่ท่อเมียดอกของข่อยนะ เห็นแต่หอยแล้วบัดนี้ โอ้ย ภาษาเมียผู้เดียว มึงก็สิเป็นบ้าเป็นบอปานนั้นติ ใส่หลาใจเอ้ย แสนเต็มที่ โอดบาปนะ เจ้านั้นเป็นผู้สาดห่วงนะ เจ้านั้นเป็นผู้หมาง ลอยลาวบ่ประสานนะ เฮ็ดอีหยังถือแต่คาน โอ้ย ไผบ่อยู่ดอกทนไหวนะ บ่เห็นใจลูกชายเลย ได้ก็สาวดอกลาวเลียงนะ นี่ละน้อ เพิ่นว่าองค์จอมเมืองได้ไล่ล่านะ ปางมนเทียนขาดมองนา ย้อนขุนศึกยึดเอาบัลลังก์ เป็นกบฏคนเดียว จอมเจ้าจักห่างเมืองละ นกบ่ตาตอนเตืองแลลำโพไฮ เพราะว่าใบนกหนา มากผลกระสุนเสียงนะ แพ้สีเหลืองจากเทียนเทานะ เพราะว่าความหลุดลาย ถูกลบเล่าจากสีกา ขาดขันติบ่อาจจัง ผ้าเหลืองกังจึงห่างคิง จึงห่างคิงนะ ในตอนนี้ ใกล้สิพ่อแล้วล่ะแม่ โอ้ย ในตอนนี้ ของอยู่น้ำนิ่งนะ น้ำวางเลือกไก่เป็นตม อมกับไก่เป็นเหม็น กะย้อนพิษดอกหวาน ดอกเหม็นเอาอยู่บ่เซาเนี่ยนะ เฒ่าบ่อยู่สมเฒ่านะ โอ้ย คือสิว่าเจ้าของคักเนาะ เจ้ายักษ์ขานไม่คันหน่อยยังสอดมานะ เมียเอ้ยเมีย เจ้านั้นความกินข้าวนะ ต้องควรกินแจบคือหมู่นะ เลยบ่ดูตาเรือ เบิ่งแลแต่ตามานะ พาลูกชายเป็นดอกพอหาง ลูกเมียว่าเอิง ป่าปอยนะ หน้าสิหวานจังน้ำอ้อย ก็เลยสม จังบักดาวนั่นละนั่นเองนะ อีเมียเอ้ย โอ้ย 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 โอ้ จังสันละแม่ ลูกพรรณนา ความเจ็บปวดรวดร้าวที่เมียลูกหนี เจ้าอยู่ไสเจ้าคือนั่งหน้าเข่งตั้งมั่ง แต่ออกมาบอกกับข่อยดู มันเป็นหยังเดี๋ยวนี้ มาคือสิไห้สิฮ้องคักฮ้องแน่แท้ ภาษาเมียป่าเสือมานพ มันเป็นจั่งใดแท้เดี๋ยวนี้ลูกหล่า ให้เว้าสู่แม่ฟังเบิ่งดู คิดฮอดเขาปานนั้นติเดี๋ยวนี้ล่ะ คิดฮอดเขา ลูกกินข้าวก็บ่แซ่บ จ้ำถ้วยป่นถ้วยเดียว เที่ยวใดก็เหลียวเห็นแต่หน้าเขาอยู่ในพาข้าวนี่แม่ ฮักเขาหลายสติลูกหล่า ฮักเขาหลาย ก็ย้อนปากเจ้าหั่นตั๊วไปจ่มให้เขาว่าให้เขา ผมฮักเขา ผมเสียดอิหยังก็เรื่องของผม ผมก็บอกแล้วตั๊ว คนบ่มีเมียมันเป็นตาตายแต่นี่เดี๋ยวนี้บ่ธรรมดาเด้เดี๋ยวนี้ สิเป็นคักก็แม่นแน่เนาะ ไปเถอะแม่ หารถมาเถอะแม่ ไปเอาเมียข่อยขึ้นมาเถอะแม่ นี่ โอ้ ย้อนเฒ่าๆ ทุยๆ นี่ล่ะ บัดนี้เดิมอ่อนซ้อนดี อ่อนซ้อนดี อ่อนซ้อนหมากหอยไข่ไง ปิดตันอันทาง สิเอายาซอยแก้กะเลยห่าง ตั้งแต่ไง แม่ยากับลูก ไผจักไผแต่งดอกแปงกันละ บ่มีวันสิกลมเกี่ยวของงามดอกกันได้ ว่าแล้วยายกะเลยไห้ ย้อนเสียใจถืกลูกด่า แม่ใหญ่เอ้ย เพิ่งตั้งแต่น้ำตา บ่มีทางสิป้องแก้เลย สิบ้าดอกตื่มบ่ สมแท้นอหน่วยมากขอ ฟาดแท้นอมาโกดิบ อันเงินเอ้ย เงินพันกับเงินแสน ดอกตั้งกันดอกกันเยิน เกินเอ้ยนอ ฟ้าโลดไกลกันคนละที ถูกลูกบีบซ้ำเข้าปุ่น เพราะอยากมอยละแมงตาย เสียที่ดีเขาบ่ให้เสียดาโคสอน อันบิดอนมารดาผิดบ่อาจควรล่วงเกินได้ ไผผู้เป็นขอนขวางของคุณโอพ่อกับแม่ เขาสิเอิ้นว่าลูกแฮงกตัญญูบ่ฮู้ คอยห้อยดอกจองค้างเอิ้ม บุญบ่สมยังสร้างซากได้เคียสิพาหวย บุญบ่สมความรวยซากมั่งมีบ่จนปนละ เส้นสาตาขาดบ่ถึงหลุดพ้น นั่งบำเพ็ญก้นบัดเปื่อย แม่ใหญ่เอ้ย ว่าสิเซาให้หายเมื่อย จักว่าเสือดอกว่าสร้าง พากันวิ่งดอกไล่คุม เดี๋ยวนี้มีตั้งแต่ก้มถูกลูกหุมนอว่าเย้ยยาน ถืกลูกหุมว่าเย้ยยาน บ่แม่นฝันยามนอนบัดเป็นจริงขนาดแท้ อยู่ดีๆ กลายเป็นแค่ขวางของให้ลูกเลย แม่ใหญ่เอ้ย แห่งคิดไปแห่งเสียใจ ความหวังดีเกิดเป็นลายอยากตายทิ่มให้สว่างเว มาโนบเอ้ย ข้อยก็นั่งฟังอยู่นี่ล่ะ ไปนำเมียข้อยคืนมาเถอะแม่ ข้อยฮักเจ้าข้อยก็ฮัก แต่ฮักเมียข้อยก็ฮักนะ ฮักมันคนละแบบนะ ไห้อยู่หั่นละ คลานไป มา อ้อมเฮียนอยู่หั่น ลูกเอ้ย แม่ฮักลูก บ่แม่นฮักเล่นเล่น ถือเป็นฮักอมตะ บ่มียามวางลา ตลอดตายดอกไว้เสียน ฮักเกินเดียน ว่าเกินฟ้า สามโลกาบ่มีเปลี่ยน แม่นมีผู้เอาเมืองมาขอแลกลูกน้อยจักแสนล้านก็บ่เอา จนเพิ่นเปรียบลูกเต้าเสมอเนตรน้อดวงตา ฮีก็มาแต่เยาว์วัยไล่หมดแดงว่ายุงเหียน ฮักเกินเดียน ว่าเกินฟ้า ฮักเกินเดียน ว่าเกินฟ้า สามโลกาบ่มีเปลี่ยน แม่นมีผู้เอาเมืองมาขอแลกลูกน้อยจักแสนล้านก็บ่เอา มีคนนินทาเว้าบุตรตนเป็นคนชั่ว ทั้งที่ถูกลูกของตัว อาจเป็นคือดอกเพิ่นเว้ามารดาเจ้ากะเคียดแทน แม่นบางทีสิโกรธแค้นให้แก่ลูกของตน บ่ทันโดนก็เลยหาย ฮักหอมว่าคือเขา ยกอภัยให้บุตรเจ้าเสมอมาบ่ถิ่มปล่อย ให้ตายแทนแม่บ่ถอย ให้ป่วยแทนแม่บ่ย้าน ขอให้ลูกดอกแม่ยังเอิม มานพเอ้ย ในเทื่อนี้ถ้าแม่ผิดพลาดพลั้ง ให้ลูกยกอภัยสา มารดาเตือนเพื่อหวังดี บ่ได้เอียงทางให้ ย้านลูกชายดอกเสียหน้า คนลือซาเซง เจ้าสิสร้างมารดา ย้อนปองค้านมาลูกน้อยสิเสียสัตว์กะแทงเจียง แม่สำยาวกะบังเจ้าบ่เกี่ยวกะตามใจ สิไล่มารดาหนีกะบ่มีขัดข้อง ว่าแต่คำก่อนสบายใจคู่สู่ยาง แม่สิยอมหลีกทางเพื่อความสุขของลูกน้อย หนีไปตายเอาดาบหน้า หนีไปตายเอาดาบหน้า คือมาเฮียนข้าเจ้าของว่า อุ้ยเด้โน ว่าแล้วให้ห้ามห้ามห่วง น้ำตาหลั่งบ่ไหลตก อกไผเป็นคือยาย ต้องอยากตายให้มันเร็ว แม่นให้กินดอกหัวแหวที่แสนมันก็ต้องฝืน ให้นั่งบ้านของเมืองวิมานอาจแก้ว แก้วบ่มีเมือง ดอกส้มเย็นนั่นดอกนายกำเอ่ยเวน ใจขาดได้ไหม ปัด ปัด โอ้ย นั่นแหละ มานพเอ้ย แม่กะส่ำกล้าบัง เจ้าบ่แก้วกะตามใจ สิไล่มารดาหนีกะบ่มีขัดข้อง ว่าแต่ทองคำก่อนสบายใจคู่สุอย่าง แม่สิขอหลีกทางเพื่อความสุขของลูกน้อย หนีไปตายอาดาบหนาวสมาเหี่ยนขาดเจ้าของ ลูกหล่าเอ้ย อย่าเคียดให้แม่เถาะลูกหล่าเอ้ย แม่ยอมเจ้าทุกสิ่งทุกอย่างแล้วล่ะมานพ แม่ครับ ว่าจั่งใดลูกหล่า เจ้านั่นเป็นแม่ของข่อย ข่อยบ่ให้เจ้าหนีดอกแม่ ข่อยสิให้เจ้าอยู่เฮือนอยู่ซานคือเก่า แต่ว่าเรื่องว่าเจ้านั่นย้านข่อยเสียหน้า ย้อนว่าข่อยล้างถ้วยล้างชาม ซักเสื้อซักผ้าให้เมียน่ะ คันเจ้าบ่ไปบอกผู้บอกคน ไปบอกคุ้มบอกควง เขาสิมาเว้าพื้นข่อยเฮ็ดหยัง ข่อยเสียหน้าย้อนหยัง เสียหน้าย้อนข่อยเป็นพ่อฮ้างนี่ พ่อฮ้าง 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 โอ้ย เอาแล้วแต่เจ้าสิตามใจเจ้าทุกสิ่งทุกอย่างละมานพเอ้ย เอาจั่งซี้ ว่าจั่งใดอีก ข่อยสิไปนำหาอีนางกาลี สิไปนำอีกาลีกลับคืนมา แม่น เอา เจ้าสิว่าจั่งใด แล้วแต่เจ้าละมานพเอ้ย คันว่าแม่เว้าบ่ฟังความแม่ก็แล้วแต่เจ้า บัดนี้คันคืนมาเฮือนมาซานแล้วจั่งซี้ ว่าจั่งใด เจ้าก็ต้อง ก็นั่งอยู่ซื่อๆ อย่าปากอย่าเว้า บ่ต้องจ่มต้องหยัง นั่งอยู่ซื่อๆ คือตอนี่ก็ได้ แม่เจ้าอยากหยังเจ้าผ่านข่อย เจ้าบ่ต้องผ่านเมีย คันผ่านเมียละมันยาก เอา แล้วแต่ใจเจ้าเด้อมานพเด้อ เอาจั่งซั่นล่ะ เคี้ยวไปหมาก คันบ่เคี้ยวมาเอากะตาเทิงพี้เด้อ พี้อยู่เทิงตะมาดข่อยพี้ อยู่ไสล่ะ เอาไปเคี้ยวแหน่ คือว่าสิมาเคี้ยวหมากติ บ่อยากปานใดดอก เทศน์แล้วจั่งเคี้ยวก็ได้ดอก เอา เมื่อนายมานพหนุ่มต่อว่ามารดาของตนแล้ว จึงตามไปอ้อนวอนนางกาลี พอไปถึงบ้านของนางกาลี ก็เลยเอ่ยปากพูดออกไปว่า คือมิดแต่คั่นนี่ ได้ยินแต่เสียงกล้วยลูกอยู่ในเฮือน หล่า กนิกา โอกาลี โอ้ย กาลี ปอบทั้งอย่างมึงเอ้ย เอิ้นชื่อผิด มันมีหลายคนที่บักห่านี่เนาะ เอ้า เมียน้อยเนาะนั่นเนาะ เสียงผู้ใด เสียงอ้ายนี่ล่ะ ออกมาเบิ่งกันนะ ออกมาเบิ่งอ้ายกันนะ เอ้า บัดใดแท้มันผัวเจ้าของมาตัวนี้ยาย ว่าจั่งใดพี่มานพ หนาวๆ จั่งซี้เจ้ามาหยังก่อน นี่แหละก็ย้อนมันหนาวเนี่ย มันก็เลยมา เจ้าก็ขี่รถมาตากแดดตากลมมาแท้ เอาก็ย้อนมันหนาวนี่ล่ะหล่า เป็นใดน้อ อีหล่าเป็นใด อดีตการตะพุ่น อ้ายก็บ่ได้คิดหยังดอก อ้ายเดี๋ยวนี้อ้ายนี่สิมานำเจ้าคืนเด้เดี๋ยวนี้แม่ สิมาเอากาลีคืน แม่นล่ะ เจ้าคิดดีแล้วติ เอาบ่ดีจั่งใด กาลีเป็นคนบ่ดับคนบ่ดีเนาะ กาลีใส่ลูกใส่ผัวซักเสื้อซักผ้าล้างถ้วยเนาะ แม่ย่าเจ้า แม่เจ้าจ่มให้ข่อยอยู่ เอา เดี๋ยวนี้เซาแล้วตั๋ว ไอ้ดาน่ะ เซาแล้ว เออ คันขึ้นไปเพิ่นสิบ่กากใส่ฉันอีกคือเก่านั่นติ บ่ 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 เซาแล้วตั๋ว เซาแล้วตั๋ว มาสร้างเว้ามาสร้างว่าแท้ เห็นบ่นี่ แม่นหยัง สร้อยทองเส้นนี้ โอ้ สิซื้อให้ฉันติพี่ คันคืนเมียนำพี่น่ะนี่ได้เลยเส้นหนึ่งเลยทันที เส้นหนึ่งบ่ เอา 5 บาทเด้อ ฉันสิเอา เอาปานนั้นติเดี๋ยวนี้ เออ เอา บ่ ก็ได้ยินข่าวว่าขายอ้อยอยู่ซั่นดอก เอาก็ธรรมดาละล่ะ มันก็ราคามันก็บ่ปานใดดอก บ่ปานใดว่าติ คือว่ามียางอยู่คั่น คือว่าสิขายยางอยู่คั่น สรุปว่าสิคืนเมียนำพี่บ่ โอ้ย ถามแม่ย่าข่อยกัน แม่คืนเมียอยู่ติ บ่ให้คืนเมียพะนะ โอ้ย เจ้าสตรอเบอรี่นำเขาหลายเฒ่าแม่ เอ้ย นั่นเนาะแม่เนาะ เดี๋ยวนี้อ้ายคิดฮอดเจ้าหลายๆ คำเอ้ย นอนก็บ่เป็นตาหลับ หลับก็เป็นตื่นๆ หลับๆ ย้อนคิดฮอดเมีย กินข้าวก็กินบ่แซ่บ คันเจ้าเมียนำอ้ายนี่ โอ้ย อ้ายคือสิสำบายจิตสำบายใจ คือสินอนหลับซั่นเด้ล่ะ เอา บ่เป็นหยังดอกพี่มานพเอ้ย เมียบ่เมือคืนบ่คืน ฟังฉันสิเว้าสู่ฟัง หาพาข้าวมาพาหนึ่งให้สามเณรเพิ่นฉัน อีแม่ พอได้พาเดียว ฉันอยู่หั่นก็ได้ ฟังฉันสิเว้าสู่ฟังเด้อ บัดนี้เด้อ พี่มานพ คืนบ่คืนก็ได้ บัดนั้น ยามได้ที่ขี้แพะหลาย เชือดคอไก่ลิงโดน ผัวเป็นหมู่ห้องเคียง เรื่องหยังสิไปย้านละ นกติดตังพอแฮงแล้ว บ่มีทางสิดิ้นรน ถามถ้าบ่ทำถ้าเบิ่ง ส่งให้ดอกพองอนละ พี่มานพเอ้ย ว่าจังใดแม่จ๋าแม่ ไปอยู่บ้านเฮาแม่ ไป แม่จ๋า ละ แอวบ่อ่อนแขนละบนละ คนชมหมิ่นพอแฮง เขาว่านางบ่เป็นกาวละ อยากได้ดาวบ่แพ้แล้ว แต่แขนนางบ่เดิน ปัสสาวะท้องเกนะ อย่าอยากเขียนท้ออายมาสิยิ้มดอกใสแมวละ เขินเสียว่าลอยเปลวในสิรอบไม่เลือนหายละ ใครก็นาคาลมแม่นอยากเกินจะจำตาละ แล้วคนพาลต้องหาเรื่อง ยอดนักเถียงบ่ฮู้ปางนะ ยากอยู่หรือผู้สิฮู้พอใจนั้นว่าอยู่ในนะ นี่แม่นคำนางไพร่ก้อยกล่าวเป็นโวหารละ เจ้าว่าลูกเจ้าว่าหลาน ผู้สมบทต้องคดโกงบ่บิดผิวละ ไผสิเขียวคือเหม็นไหม้กะตามใจของพวกท่านนะ เจ้าว่าลูกเจ้าว่าหลานรับบทโกงตลอดเรื่อง ขอทำแกล้งบีบน้ำตานะ เฮ็ดมายาซอยผัวกันแม่ ให้ผัวเดือดตุนตัว ข้อยก็สิได้ทอง 5 บาทแต่ตัวแม่ พี่มานพเอ้ย โอ้ย พี่นั้นว่าหัวพี่ล้อมแล้วละ หลังว่าคือพาเข้าสวนแตง อย่ามาแปลงคำเทศน์หลอกเมียให้หลงเชื่อนะ เชื่อว่าเสียสิ่งหลาย บ่เป็นแมวดอกคุณพี่นะ กะเลี้ยงคนบ่ดี อย่ามักต่อก้อยผัวกับพ่อแม่เจ้าของนะ ขอจงปล่อยให้น้องเลี้ยงลูกอ่อนไปตามเวลา ขอให้พี่นั้นปล่อยน้องเลี้ยงลูกอ่อนไปตามเวลา เห็นเขาใช้ดีเหลือมากมานเสียท่านเยอะนะ ให้พี่ชายเอาเขาสอนนะ คนดีกว่ากะลีไปเลี้ยงดอกคุณยานะ มาบอกคุณค่าทิมสารละ อย่าจะเลี้ยงเปียงดอกกลาง ขโมยให้สิยอยันละ น้องฮู้ว่าน้องนี่นั้นเวียกบ่มันงานบ่แข็งละ เรื่องต้มแกงบ่เป็นรส เอกเรื่องเฮือนบ่จากมีละ อย่าเอาขึ้นไปเป็นเสียน เฮือนสีหมองบ้านสีหมอนะ แม่มีอยู่ทั้งคน อีหยังยังโจกอนละ สิไปย้านเฮ็ดอีหยังนะ เรื่องการผิดพลาดบาง แม่นสิยกอภัยโอนละ กะบ่ควรกันไป เพราะว่านางเป็นคนชั่วนะ ใช่แต่ผัวพ่อปานแรง บ่สมเป็นลูกไพร่เพิ่นละ อ้ายอยากพบความเจริญ ขอให้ไม่สอน อย่ามาอ้อน อย่ามาอ้อน ให้ป่วยการละ น้อง นี่นาบ่ด้าน พอสิอยู่ให้คนซังนะ ดังถึงใสอยากให้คนกะส่งไปถึงหั้นละ คันพี่ชายวังบุญน้อย เก่าไปสาน้องบ่ว่านะ เป็นเมียงผัวป่า ลูกบ่มีพวงท้าย สงบยิ้มดอกไม้เฟ้นละ เจ้าผู้ต่อยติ่งแตน เจ้าผู้ติ่งมันแก้วนะ ถ้าได้กินหัวแล้ว เครือของมันพี่อย่าห่วง เมียป่านี่ผัวนำทวงนะ ผิดตำรัสอันอ้าง หีบมาทิ่มมาปล่อยกันละ ดอยฟังสำนั้น จึงเลิกห่างหลังบ่ดีนะ เกือบเสียทีคำนอน เมื่อเสียเด้อคำก่อนละ แม่นสินอน้องไห้จนน้ำตาเป็นสายเลือดละ ตายแข็งอย่าจริงนิ่ง ตายได้กะบ่คืนนะ เมื่อสาเดินพี่น้องขออยู่ไปตามเวลา อยากเห็นเมียกับบุตรตาย พี่มายามเอาลูกเมียอยู่ทางพี่ละ ที่ศีลนาธรรมเช็ดหน้าตา เส้นกลเล่ให้ผัวนั้นลงเสื้อ ผัวมาตามขึ้นเมือง อย่ากลับมีอยู่ว่าแพ้ แต่ทำแกง ล้างน้ำตานั้นละนา พี่นาง โอ้ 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 โอ้ย นอนนอน จังสันละพี่มานพเอ้ย เรื่องที่ผิดพลาดพลั้ง แม่นสิยกอภัยอ้วน กะบ่ควรคืนไป เพราะว่านางเป็นคนชั่ว ใช่แต่ผัวพ่อปานแหลง บ่สมเป็นลูกไพร่เพิ่น อ้ายอยากพบความเจริญ ขอให้ไม่ซ้อน อย่ามาอ่อนกะสร้างตามเถาะพี่มานพ กาลีเป็นคนชั่วคนเลว กาลีบ่กล้าขึ้นไปเหยียบบ้านหลังนั้นอีกดอกพี่มานพ เอา คือเว้าจังซั่นล่ะหล่า อ้ายมาฮับตัวอย่างดี ขี่รถวีโก้มาอย่างดี มาฮับไปอยู่นำคักๆ คือสิให้อ้ายหาใหม่จังซั่น ลูกเฮาเด้คำเอ้ย เจ้าอยากเป็นแม่ฮ้างอยู่ติล่ะกาลี เอาเป็นแม่ฮ้าง บ่เห็นว่าผู้ใดตายเด้ล่ะ นั่น อ้ายนั่นก็บ่อยากเป็นพ่อฮ้าง ต่างคนก็ต่างยังฮักกันอยู่ เจ้าสิหนีสิปาอ้ายไปไส กลับคืนเมียนำอ้ายซะเปียงอีหล่า ให้กาลีกลับคืนไป เปลี่ยนชื่อก็ได้จากอีหล่าเอิ้นแม่เลยก็ได้ กลับคืนแม่มาแม่มาแม่ เจ้า แม่ คือว่าตัวของดีอยู่นำเฮาเนาะแม่เนาะ คันผัวนำมาเอิ้นเฮาก็ต้องขึ้นเมือเด้อแม่ ผู้หญิงท่าใหญ่ๆ บ่ได้เลียนำเขาเด้ เนาะแม่เนาะ กลับคืนเมือนำพ่อเนาะแม่เนาะ กลับคืนก็กลับคืน แต่ว่าต้องมีคำมั่นสัญญาต่อกันเด้พี่มานพ คำมั่นสัญญาแนวใด คันกาลีเมือบ้านจังซี่ เวียกงานทุกสิ่งทุกอย่างพี่มานพก็ต้องเฮ็ดเด้ โอ้ ต่อไปนี่ล่ะติ แม่น เอา คันมานพ พี่มานพบอก กาลีบอกให้พี่มานพฆ่าอีหยังเจ้าก็ต้องฆ่าเด้ ฆ่าหยังล่ะ ฆ่าไก่ ฆ่าทุกสิ่งทุกอย่างแหละ แต่ว่าให้กาลีสั่งปึ๊บฆ่าปั๊บโลดทันทีโลดเด้ โอเค ตกลงเด้อ ตกลง อย่าจื่อตันหน้าจะได้เฮ็ดให้สมนะ คันบ่นั้นก็สิบอกแม่ย่าข้อยอยู่แถวนี้เด้ บ่ยาก บ่ยาก เจ้าต้องจำคำมั่นสัญญาต่อแต่นี้ไป กาลีบอกให้ฆ่าผู้ใดฆ่าเลย เบิ่ง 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 หล่า หล่า เบิ่ง เบิ่งนิ้ว เบิ่งนิ้ว คืออยู่ บ่แม่นสัญญาเด้กาลี บ่แม่นสายันติ สาบานเลยเนี่ย เนี่ย เนี่ย สาบานเลยบ่ พี่มานพสาบานต่อหน้าพ่อหน้าแม่เฮาเลย คันแม่น คันเจ้าบ่เฮ็ดนี่ ฉันสิฆ่าเจ้าถิ่ม เนี่ย เนี่ย ต่อหน้าไฟเนี่ย เนี่ย เนี่ย คันแม่นกาลีคืนบ้านกับพี่ อยู่เฮือนกับพี่ เป็นเมียพี่คือเก่า เอากันคือเก่า ฮักลูกฮักเต้า พี่ก็สิเฮ็ดทุกสิ่งทุกอย่างที่กาลีบอก กาลีสั่งเฮ็ดเบิดคือเก่า สิฆ่าให้ฆ่าหยังพี่ก็สิฆ่าคือเก่า จำไว้เด้อ เอา จำไว้เด้อแม่เด้อ เจ้า ย่าเจ้าต้องจำได้ซอยฉันนะย่าเด้อ เจ้าต้องเป็นพยานเด้ เจ้านั่งอยู่นี่ นั่งอยู่นี่ สามสี่แม่ ห้าแม่อยู่นี่ เจ้าต้องเป็นพยานให้ข่อยเด้แม่เด้อ บัดนี้ สรุปว่าไงล่ะ กลับเนาะล่ะ กลับเนาะ กลับก็กลับ มานี่นะ อัศจรรย์ใจโอน บักแตงโม สั่งแปลกต่าง บางหน่วยยาว บางหน่วยกลม ดอกมูลปลอมดังเลขศูนย์นะ อัศจรรย์เขาปูน บ้านเฮาเฮ็ดได้เลียมือ โอ้ย เปิ้นว่าใส่ซื่อแจ๊กเป็นขนมจีนจ้อยนะ อัศจรรย์เด้คำปอย หากินตับหากินไตนะ คนปอยได้แซ่บดีนะ กินแต่แนวดีๆ หากินขี้เลยบ่ปล่อยให้มันหมอยแน่ กะคายนะ อัศจรรย์คำเก่าไว้ ของหมู่มวลมนุษย์ นายพากันสมมุติขี้อ่อนงัวว่าเป็นเปียนะ น้อยกะเลียมือจำ จำจีนลิ้นอร่อย โพดสะเด้อได้กินกับลาบก้อย ได้กินขี้ดอกอ่อนงัวนะ อัศจรรย์ชีวิตมัว หม่อนไต่เท้าใหญ่ เข้าไปเน่าในฝาก เปลี่ยนเป็นว่าดักแด้นะ น้อยกะแวมาเป็นบี หนีมาเป็นดอกหม่อนไต่ จักไผเป็นแม่ไผ ดักแด้มีแลหม่อนสอน โอ้ เจ้าเปลี่ยนบุญ เจ้าเปลี่ยนบุญนะ หมากงิ้วแขนอยู่ต้น ตกลงมาเป็นหมากนุ่นเนาะแม่เนาะ ยัดใส่ถุงเป็นหมอน เฮ็ดเสื่อนอนก็ยังได้นะ อัศจรรย์คำป่าไม้ ในดงมีแต่ป่านะ บัดทุ่งนาทุ่งกว้างกว้าง สั่งมาได้ว่าเป้าแปนนะ แม่เอ้ยแม่ อัศจรรย์ใจหยัง กะบ่ทออัศจรรย์ใจมานะ แล่นซ้ำซ้ำ คนเอิ้นว่ามาดอกมันยาง บัดผู้บ่าวกับผู้สาวนะ ยางนำกะละแท้แท้ สั่งมาเอิ้นนะ ว่าแล่นนำนั่นละนานนะ สัตว์นะเอ้ย โอ้ย นอน นอน นอนนั่นแล้ว ได้กันแล้วแม่กับเมียข่อย ขึ้นมาอยู่เฮือนอยู่ซานคือเก่า หลังจากที่นายมานพได้สัญญากับเมีย เป็นข้อที่สองทั้งสองข้อแล้ว นายมานพจึงพาภริยากับลูกน้อย กลับคืนบ้านของตน มีความสุขสบาย ก็มีนักการักกันข้างนั้น นี่ บัดนี้ จังว่ามา มาแล้ว มาอีกแล้วสามโต อีแม่เอ้ย สามโต พากันหูผึ่งพอสั่น จังว่ามา มาแล้ว มาสามโต แม่เอ้ย แม่น สิหากผูกไม้ ตีไว้ก็บ่ฟัง บอกว่าดังๆ อีกครั้ง ดาราเก่าดอกบทเด็ด โพดว่าสร้างจางทองเพชร ในคืนดอกไว้ให้ ตายละเด้ออียายเฒ่า ต้องหนีภัยอย่างสุดขีด ผู้เอ๋ยร้องสมบทเพียงเติมเศร้า ทั้งเจ้าว่าเติมเหงา เหลือใจเด้ว่าแม่นผีเปรตเป่าหายจากว่าโลกา กายังมาว่าแผงฤทธิ์อีกเทื่อหนให้คนโลก ตอนนี้ยายผู้มองหมู่ปวนหัวใจอีกครั้งหนึ่ง โตเป็นเสือบึ้ง ยายเสียมไงว่าคนโหม เชื่อว่าแนวว่าเขาหมู่บ่มอมที่สิเป็นลาว่า แม่นมันว่านี่หายบาดเต้าคืนงูโขง ว่าแม่นเวียดดงแล้วบัดยังคาป่าหมากเนียง วิดจากโพ้นต้นหมากแข้ง บาดเจอพ่ออุ้มของ อุกใจดีละพี่เอิม อุกใจเด้ละพี่น้อง ย่านกองว่าถืกมากัด ย้อนว่าสมภารวัด บ่เบิ่งแยงดอกเพียนเฝ้า ยามพ่อเพียนว่าหิวข้าว จังหัวเงียมือและเถื่อ ลูกสิฟังความเมียขึ้นขี้คอดอกแม่เลื่อน เฮียนสิฮ้อนว่าดังไฟ นี่ละน้องเพิ่นว่าไว้ อันที่ดีบ่ได้ที่บ่ดีดอมเลย สิตอมใจตาย นายปานว่ากินงวน สวนสิพังว่าข้าวนี่ หัวบ่ดีถืกเจ้าของป่วย แต่ก่อนควายยำกล้วย ข้าวนี่ต้องยำมอน เหลือแฮงว่าสิได้เลี้ยงมอนไว้ถ้าตำดอกแพใหม่ เลยบ่มีอันเป็นไป บ่ได้กินฮอดดักแด้ มีแต่กามว่านำแต่เลยสิแปรปันปีกบาง แม่ยายเอ้ย แนวว่าแพพื้นบาง อย่าสว่างว่าสิมัน บ่คือผ้าผู้เพิ่นหนา เหลือใจเด้อ เหลือใจเด้อ บักจกบินแล้วแม่นผ้า อีกะตากะห่วงหัก หนักหัวใจปานโดนหินมาทับ ดอกติ่งคอเอาไว้ ว่าแล้วยายก็เลยไห้ ว่าแล้วยายก็เลยไห้ จมคนเดียวอยู่ในบ่อน บ่แม่นแต่อ่อนซ้อนสงสารโตว่าต่ำต้อย น้ำตาย้อยอังละทุม กรรมเวรเอ้ย จากปานใดจังสิมอม ได้สูดกลิ่นน้อมเฮย ไหมสาวเลยแพ้พื้นโพดตั้งกันกับไหมน้อย แม่นไผเด้ทรงตนคอยลงมาใส่สัตว์ แสนอุบาทว์มีแต่เรื่องมุ่งเศร้าอยู่บ่เศร้า มีแต่อุกดอกอังเอา พอปานว่าดอกแนวใด แม่ยายเอ้ย โอ้ย จักแม่นบุญพลา แต่ปางใดน้อเป็นบาป จังว่า ว่าเดี๋ยวนี้นั้น อุกอังขวัญกระเจิง ลูกต้องเพิง ย้านนางเมียแน่นอนสะอ่อนโอ ขออวยโมลงไว้ความเสียใจของแม่ย่า พวมสิเข้าป่าคา พวมสิเข้าดอกป่าแต่แวะเบิ่งเข้าป่าหันเด้อ ไผสิถือค่าขันขอเชิญรับจับปลาเข็นลงลายเส้นพ่อกวี จะต้องมีบทเน้นเน้น การจำเป็นละยายเฒ่า เขาพันตาสิบ้าเติมน้ำตาไหล หลังเสริมบ่หยุดจักขาดเอื้อนสะอ่อนโอ อังมโนนันดอกนา สัตว์ นั่นเดิม เมื่อแม่ยายจันทีบ่นรำพันแล้วก็อยู่ด้วยความสงบหรือสมถะ เอาธรรมะข่มจิตใจ ปล่อยสะใภ้และลูกชายตามสบายทุกสิ่งอังก็มี ณ กาละครั้งนั้น บัดนี้หันมากล่าวถึงนางกาลี นับตั้งแต่นางกาลีเข้ามาอยู่ในบ้าน แต่กี้แต่ก่อน แม่ย่าจันทีลาวเคยเห็นหลานไห้ ลาวก็เอา บัดซุมื้อทุกวันนี้แม่ย่าเอ้ย แม่ย่าข้อยละบ่คือเก่าคือหลัง ว่าแต่ข้อยขึ้นเฮือนมาทางด้านหันหลังใส่ข้อยปั๊บโลดปัน บ่อยากฮอดสบตาข้อยนั่นหรอ ป๊าด หลานข้อยไห้ละ ลูกข้อยไห้ ลูกข้อยแอว กะบ่เอา กะบ่อุ้มหลานจักเทื่อ นี่หาทางอย่างเอ้ย คิดว่าอยู่ อยู่บ่ได้ดอก อยู่บ่ได้เด้อ ใจฮ้อนแล้วเด้ มันสิเอิ้นใส่ผัวเบิ่งกันนะ พี่มานพ พี่มานพ อ้าว อ้ายก็อยู่ใกล้ๆ นี่ตัวนาง เอิ้นค่อยๆ ก็ได้ยินดอก เจ้าคิดจั่งใดดอกนี่ เอา เจ้าเป็นหยังคือทรงเครียด ทรงขม คือทรงหน้าเข่งมั่งตั้งจั่งซั่น แต่เจ้าเครียดให้ไผ มันหน้าเข่งจั่งใด ตื่นขึ้นมาหลานไห้ ย่าก็บ่เอาลูก บ่เอาหลาน เอา จั่งใดจั่งว่าจั่งซั่น แล้วบ่เอา เขามาขายไอติมแต่นี่ สู่เทื่อแล้วมาขายนมให้นี่ เอิ้นเขาแต่ว่าเจ้าธนาคารหัวพุ่นแหม เอา มานี่ มานี่ กูสิซื้อให้หลานชายข้อยนี่ มาพี้ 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 พุ้นน่ะ บาดเขาแล่นไกลมื้อละห้ารอบหกรอบ ลูกชิ้นอยู่หน้าบ้านก็บ่กล้าซื้อให้หลานกินแหม ป๊าด หาสวงเอ้ย คำเอ้ย มันก็เป็นธรรมดานั่นล่ะ ลาวยางยากไปยากมายาก ลาวก็นั่งเคี้ยวหมาก ว้าย สิย่างยากจั่งใด ไปเว้าพื้น เว้าพื้นคนคุ้มนั่นคุ้มนี่ คือเว้าเป็นแท้ คือปากเกี้ยงเว้ามื่นแท้ ว่าพื้นเจ้านั่นบ่ ก็สิเบิดซุแนวตั๊ว โอ้ ย ว่าลูกไผจั่งซั่น ลูกไผจั่งซี้พุ้นตั๊ว โอ้ย มันธรรมดาล่ะล่ะ บ่เป็นหยัง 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 อย่าไป ว่าเจ้าเฮียนจั่งใดว่า ย่างอยู่บ้านถ้วยแตกอยู่วัด ย่างอยู่วัดถ้วยแตกอยู่บ้าน พุ้น ว่าให้เจ้า เออ โอ้ย สิว่าให้ผู้ใดก็ย้อยข่อยจั่งใด เว้าหา เว้าหานำหัวนำสวนนี่ตั๊ว บ่ไปไสอยู่เด้ เว้าแต่นี่อยู่นี่นี่อยู่นี่ บัดอยู่ต่อหน้าอ้ายเพิ่นคือบ่ว่าจั่งซั่นจักเทื่อ คันแม่เฮา ต่อหน้าเจ้าจั่งหนึ่ง ต่อหน้าเจ้าจั่ง ลับหลังจั่งหนึ่ง เฮ้ย ปาด บัดอยู่ต่อหน้าอ้าย หล่าเอ้ย เป็นใดล่ะมานพเอ้ย ไฮ่นาผาทางข้าวน้ำเป็นใด ของเฮาได้จักสอบ ลาวคือถามไปจั่งซั่น คือดีอยู่ซั่นเด้เดี๋ยวนี้ เอาล่ะ คันมันเป็นจั่งซี้ กาลีมีแนวคิดใหม่เดี๋ยวนี้ เดี๋ยวนี้ คิดแนวใดอีก เจ้าจำคำหมั้นสัญญาได้บ่คะ จำได้ อ้ายก็เฮ็ดซุมื้อนี่ล่ะ ถ้วยอ้ายก็เป็นผู้ล้าง เออ ผ้าอ้ายก็เป็นผู้ซัก เออ ที่นอนอ้ายก็เป็นผู้เมี้ยน เออ ทุกสิ่งทุกอย่างอ้ายก็เฮ็ดเบิด สิเอาจั่งใดอีกบัดนี้ บัดนี้ขอสัญญาไว้สองข้อ ว่าจั่งใดแน่บัดนี้ เอ้า ก็ว่ามาเบิ่งหา อ้ายก็ลืมเนาะ บอกให้ฆ่าผู้ใดก็ฆ่าแม่นบ่ เออ แม่น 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 เอาข้อเดียวเท่านั้น บ่ต้องเอาหลายข้อดอก บ่ต้องเอาสองข้อดอก ปวดหัวนำ เอาข้อเดียว เอาข้อเดียวเฮ็ดจั่งใด เอาจั่งซี้ซะ จั่งใด ฆ่าแม่ย่าถิ่มซะ ข่อยว่านั่นน่ะ เอา เอา อ๋อย ฆ่าโลด เฒ่าๆ บ่มีประโยชน์มันน่าดอก เอา สิฆ่าบ่ฆ่า เจ้าเว้าผิดหรือเว้าถูกนะ เอ้ย อ่อนซ่อนเด้อ แม่ข่อยก็บ่อยู่นี่เด้อครับ เจ้าหยอกอ้ายบ่เด้อ บ้าปะสิโต โอ้ย โอ้ย ตื่น ตื่น ข่อยสิหยอกเจ้าซะแตกติ ข่อยเป็นเสี่ยวเจ้าเด้นี่ เมื่อนี้ บ่ฆ่าจั่งใดสิมาฮ้องมาไห้อยู่ ละอกใจ จั่งแม่นอกใจแห้งนะ ผู้ชายไห้ ผู้ไห้คือหยังเด้ ผู้ชายไห้ เบิด บ่คือผู้หญิงไห้เด้ มันไห้แล้วแหม บอกส่ำนี้ไห้แล้วแหม ที่ล้นขาด ย้านได้เกียกิน คือฝูงไก่จร อันนี้กะแห้งกะขาด นะ ปีนี้น้อว่าฝนบ่แรง คือสิต่างแท้น้อฝน เฮ็ดให้คนเจ้านาประมาทใจย้อนอึดข้าวนะ สิเอาหยังดอกแทนนี่นะ ไปหยิบยืมเจ้าของคิดดอก คิดบ่ออกซอกบ่พอ นอนดินพองตาแข็งนะ กาลี ฆ่าเด้อ บ่ฆ่าเด้อ บ่ฆ่าก็ขึ้นบ้านข่อยเด้อ ข่อยสิขึ้นบ้านข่อยเดี๋ยวนี้เด้อ คันบ่ฆ่านั่นน่ะ โอ้ย คันที่น้องกังแกง แม่นแปลงว่าหรือร้องใจ สติ สติ ร้องอีพออยู่นั่นแหล้ว ฟันไปหรือเรื่องจริง มาสร้างจ่าดอกแนวนั้น การที่ฟันข้อขา มารดาเอ๋ย เฮ้ย สาแม่ผู้เดียวกะฆ่าถิ่มโลดเป็นหยัง สิฮ้องเฮียมฮ้อนอีหยังกะดอก ฆ่าแล้วก็แล้วเท่านั้นตั๊ว เฮ้ย มาสร้างโง่แท้ ใจขาดตายได้แม่คันบ่ฆ่านั่น มารดาเอ๋ย มันบ่แม่นของง่าย โอ้ ตายแล้วกะเอาตายนะ คนผู้ฆ่าอยู่ตารางนะ อะละคำที่เจ้าอ้างนะ ดูว่าง่ายเต็มที่ สิทำให้อีหลี กะยากใจดอกคือบ่าวนะ แม่นข้าเฮากะเคยบาง ข้ามาเอ้ย แม่หลวง เจ้าสั่งหญ้านำข่อยบ่ สั่งแล้วเนาะเนี่ย ฆ่าโลด ฆ่าถิ่มโลดครับ แม่ย่าซื่อ ๆ ข้ามาเอ้ย ยังไคแน่นะ นี่ละเนาะให้ข้าแม่นะ ไผสิกล้าเฮ็ดได้ ให้เซาเว้าก่อนละถอดนอน คันเซาเว้าข้อยก็มีบ้านข้อยถอนก่อนเนาะ ข้อยเก็บเสื้อผ้าไว้บ่แฮงดอก เฮ็ดแต่ข้อยสิหนีถอนเด้ กาลี บ่ต้องมาเอิ้นกาลีกาลีดอก ลองไปพัทยาหาผัวฝรั่งก็ได้เด้ล่ะ สาผู้ชายบ่อึดบ่อยาก บ่ได้อ่อนซ้อนเด้ ผู้ให้ก็บ่ให้ เอ้ย คันเจ้ามีเมียเจ้าสิกล้าฆ่าบ่ ฆ่าบ่ล่ะ คันข้อยอยากฆ่านั่นน่ะ โอ้ย อ้ายยังคิดบ่พอนะ ทั้งที่วิธีการ สิประหาร นี่ก็นั่นน่ะ มันเป็นบักนุ่นปิวมาเด้นั่นน่ะ คันบักนุ่นปิวมาสิใครอยู่เด้นั่นน่ะ เอิ้นงาวนะ ด้วยเหล็กลาว ถ้ามึงหลังเจ้าของได้ล่ะ ยังคือเขา เฮ็ดบ่ลงดอกน้องพี่ เฮ้ย เฮ็ดบ่ลงดอกละ ผู้ชายบ่มีสัจจะ โอ้ย เว้าพื้นฮักกะดีนะ อ้ายกะฮักยังเต็มที่เสมอดำมาดังใหม่นะ รอไปก่อนต่อน้องลานะ ปล่อยให้ยาเล่าตายเอง สิเก่งยืนปานใด รับรองบ่พอลอย เลี้ยงมาหลายปีแล้วว่าสิตายก็บ่ตายจักเทื่อ อ้าว แข้วบ่เหลือดอก แข้วบ่เหลือดอกจักแข้วนะ ยังแต่เนื้อกับกระดูก ม้วนมังสาตอนเนื้อ เหลือข้างต่อหีบปลาคำเอ้ย เพราะว่าสิมาเลี้ยงยาเอามูลก็บ่ได้จักเทื่อ กูสิตายก่อนยาข่อยอยู่นี่ โอ้ย เจ้าปัวปัวดอกฟ้านะ อย่าว่าพี่ดอกเกินขาด คำสัญญาหรือหมายนัด อาจผิดพลาดไปได้นะ ยิ่งสำคัญที่นางให้นะ บ่จงใจนะ ให้ไผ ผู้ชายบ่มีสัจจะ ผู้ชายขี้ตั๋ว โอ้ย คันฮู้ว่าให้ฆ่าแม่นะ พี่สิรับบ่ได้ กลัวย้านดอกบาปหนา บ่บาปดอก บ่ได้ขี้เกียจสูบยามาดอก พระองค์เพิ่นกล่าวไว้พ่อกับแม่นั้นคือภูมิ ให้ผู้จงใจจิตเพื่อสิทำลายทานนะ โยมพระบาลเพิ่นแลจ้อง พยากรรมเสียวโทษ เป็นลูกโหดลูกเหี้ยม บ่มีหม่องสิเบิ่งคุณนะ อ้าว แฮงเว้าหลาย พัดแฮงวุ่นใจสิกุละ เป็นพอง คันสิลงลายยานกะยานตีหัวเฟือนนะ คันสิยืน พัดยืนกันเป็นต่อกลางให้นะ แม่นั่นคือหัวใจนะ แม่นั่นคือพระเนตรเนื้อ ดอกสองกำนะ พี่จังจานั่นละนานเอินนะ น้องพี่นะ แล้วโอ้ย นอนนั่นแล้ว โอ้ย เมื่อยแท้น้อ สิฆ่าแม่ ลาคำเอ้ย ฆ่าหมูแทนแม่ได้บ่ เอาฆ่าหมูเอา บ่ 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 ฆ่าช้างก็ได้บ่ เอาฆ่าช้าง บ่ ช้างตัวละ 6-7 แสน ไอ้ที่ซื้อมาฆ่านี่ บ่ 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 ฆ่างัวก็ฆ่าแทนบ่ได้ บ่ สิฆ่าแท้ ฆ่าแม่เจ้าอย่างเดียว ละ แม่นหยัง ให้ไอ้ถามแหน่ ถามมา คำมั่นสัญญาอ้ายก็บ่ลืมดอก เจ้าสิปาเจ้าอีหลีติ ข้อยสิปาเจ้านั่นแหละ บ่เป็นหยังดอกพี่มานพเอ้ย คันพี่บ่ข้าม ให้น้องบ่ว่าแนวใด แต่ว่ากาลีสิกลับคืนไปเดี๋ยวนี้นี่ เดี๋ยวๆๆ ฆ่ากะฆ่า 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 อย่า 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 ฆ่าบ่ แม่กาลี แม่กาลีจ๋า อย่าเพิ่มไปแม่ นั่นมันสิไปใส่สาผัวซื่อ ๆ นั่งซะเกิน เว้ากับผัวที่รักซะเกิน ที่รัก อย่าเพิ่งไปกระเป๋า เอา เว้ามา ฆ่ากะฆ่า ฆ่ากะฆ่า ฆ่า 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 เอาจังซี่ เอาจังใด ฆ่า เว้าเรื่องฆ่า พี่กะสิฆ่าอยู่ค่ะเมย เออ แต่ว่าออกความคิดบอกวิธีการพี่ก็ดู ฆ่าจั่งใดฆ่าแม่เฮาน่ะ คนจั่งสิบ่ฮู้บ่เห็นนำ พี่จั่งสิบ่ได้ติดคุกติดตาราง ให้เจ้าบอกวิธีการเบิ่งดูนาง โอ้ย ขี้ข้าเอ้ย เอา ว่า มันฮู้เนาะ ด่ามาเบิ่ง เห็นบ่ ยามคืนบ่ อีแม่ลาวสินอนเทิงเตียงแม่นบ่ เออ อีแม่นอนเทิงเตียง อ่อยหลานอยู่นั่น ยามคืนเฮาก็ดับไฟปั๊บ เอาเสียกไปผูกกับเตียงนั่นน่ะ หามลาวออกไป แล้วไปก่อกองฟอนอยู่ป่าช้า แล้วก็เผาถิ่มทนตัว เอา ก็ที่เว้าง่ายแท้ล่ะ เว้าง่ายแล้วเนาะ เอาจั่งซั่นติ เออ เว้าจั่งเว้าอยู่เดี๋ยวนี้ แม่น เว้าจั่งใดก็ว่าให้ลาวนอนอยู่เตียง แม่น ยามมื้อคืนนั่นน่ะ เอาหลาน แม่น บัดเฮ็ดจั่งใดอีกบัดนี้ ลาวนอนเทิงเตียง เฮาก็เอาเสียกไปผูกให้ลาวติดกับเตียง แล้วก็หามออกไป เอา ลาวก็ดิ้น ตอนนั้นก็ดิ้น ลาวบ่ได้ดอก ลาวนอนดีคือสิตายนี่ เอ้า จั่งใดว่าจั่งซั่นคำเอ้ย อ้ายก็งึดคือกัน โตเว้านี่เป็นแปลกๆ ต่างๆ แนวจั่งซี้มันย้านผิดกฎหมาย บ่ผิดดอก บ่ผิดดอก คันไปยามมื้อคืนบ่มีคนเห็นดอก ตำรวจบ่มีดอกบ้านนี่น่ะ ตำรวจบ่มี บ่ เอ้า ผู้ใหญ่บ้านก็บ่มีดอก ยามมื้อคืนนั่นน่ะ เอาความเจ้า เกาความเจ้า มื้อใดล่ะฮะนี่ เอามื้อใดล่ะ เฮ็ด เอามื้อแลงนี่ล่ะ เอามื้อแลงนี่ล่ะ เจ้ารอด ว้าย เอามื้อแลงนี่ล่ะ เอามื้อแลงนี่ล่ะ ให้ไอ้เก็บขันห้าขอขมาลาโทษ บ่ต้องขันห้าขันแปดดอก ไปคารวะหยังตายแล้วก็สิสะออนหยังหมด เอา แล้วแต่เจ้า แล้วแต่เจ้า พอปรึกษากันถูกต้อง เมียแนะส่องให้ผัวเห็น ตกตอนเย็นผู้เป็นแม่นางกาลีหนีมายามลูกสาวของตนพักคืนนอนค้าง เมื่อได้วางโครงร่างไผมายามก็แล้วแต่ กินแล้วเหล้านางกาลีบอกให้ย่ากับแม่เข้าไปนอนอยู่ห้องเคียมใกล้แห่งกัน สั่งกำชับให้ย่านั้นนอนบนเก่าคือเทิงเตียง ส่วนแม่ของนางให้นอนเคียงกล่อมหลานอยู่ทางใต้ เดิกๆ มาหลานยายเลยไห้อ่อยเท่าใดก็บ่อยู่ ย่าจึงลงมาสู่อ่อยหลานชายอยู่ข้างใต้ให้ยายขึ้นไปอยู่แทน พอสมควรเรียบร้อยนางกาลีจึงฟ้าวลุกปลุกผัว เดิกเอาตัวหิมมาไปแบกหามเตียงน้อย สองผัวเมียหามค่อยๆ ไฟกระบองกระบอส่อง ย้านแต่เมียเจ้าของตื่นตระหนกอดฮ้อง พอถึงห้องจึงเร็วไว ฟ้าวเสียกผูกไว้ติดอยู่กับเตียง ย้านส่งเสียง เอาผ้าปิดปากยายเลยหามเคลื่อน แต่หามวิดเฮือนนางกาลีเทิงฟ้อน บ่ฮู้ว่ามารดอนของแม่มันซ้ำดอก พอถึงฮอดป่าช้าไฟอ้ากะเหล่าเผา ตายวันนี้ล่ะมื้อนี้ บัดนี้นา จอจอแจคณะเนื้อกุดตกสัตว์ปีง เสียงขี้เสกน้ำมาเข้าไหลท่วมออกมาน้อง เย็นนกกาแปดฮ้องออกหมู่หากินละ บินทะลาลอยลม โซบนไม้ป่าสองเมงละ แต่เสิงสารจวนสิแจ้งตอนเช้ามาเป็นมื้อใหม่ นางกาลีลูกสะใภ้หัวยิ้มอยู่บ่เศร้า ตายบ่ตายบัดนี้ บ่ตายมื้อนี้ มึงบ่ตายจักเทื่ออีแม่ย่าเอ้ย โอ้ย บ่คิดว่าความโศกเศร้านะ มันสิแล่นมายามว่าแม่นน้ำปากคอแท้ที่กิ่งแม่นสอนจำ จมมามาเอิงหาย ความเสียใจเข้าเวียบพาม โอ้ย เลยสิเป็นปวงบานนี้ให้ว่าง่วมเหงาเด้อ เหลือใจเดียว โอ้ย ตื่นขึ้นมามื้อเช้า เห็นแต่ยามารดาผัว ส่วนมารดาของตัว โพดบ่เห็นโพดเป็นหาย จมว่าแม่กูตาย แม่กูตายแต่คืนนี้ บ่ดีปานไข้บ่มดินนอนนะ นางทั้งไห้ทั้งจ่ม ว่าผัวบักขี้ข้า โพดมึงบ้าบ่เบิ่งคนละ แม่เอ้ย เจ้าจะสมน้ำหน้าข้อยหลายแม่หลวง เจ้าจะสมข้อยหลาย โอ้ย กาลีนางนี่สัวโลละ ลาข้าเมียเจ้าของตาย แสนเสียดายมารดาตน โยนดีๆ ปานไว้สิ้นนะ นี่ละน้อม เพิ่นว่าสิ้นบ่ได้เกี่ยละ นางบ่ได้หงกล โดนเวรกรรมกรรมก่อน กระดูกเลยแขนคอ มันบ่แม่นกระดูกงวม กลายเป็นโรคสร้าง หนักเอื้องตั้งเหมือนตันเด่นลำ ว่าแล้วให้โศกกำ จัวใจสั่นละงุนทมละ อดเอาใจอะไรนำ แม่คิงผู้เคยเลี้ยง คันสิฮ้องออกเสียง กะย้านคนเก่า จ่มอยู่ในลำคอ ว่าเมียกูตายแล้วบักห่านะ ผัวโพดมึงบ่มีตา เมียของกูแท้ๆ นะ บ่แลสิ่งเบิ่งหยัง จังมันจกสั่งมัง ปานหมากข้างนอกขาคน ปานหมากยอขาแข้ว หมากสีดาขาเหลือกแก่ ความเสียอกเสียใจ กะลีนางไห้อำมอง น้ำตาย้อยแม่นยาวลงแนม แม่เอ้ย แม่คันท่าแตกแตกฟอง ยามเมื่อแม่เป็นผี บ่มีหนบ่มีทาง ซอยหาวิธีแก้ หมู่เจ้าคือสิสมน้ำหน้าข้อยแฮงเนาะ เอ้ย เอานั่งบ่ปากบ่ไอหรือว่ามาหาข้อยจักเม็ดเนาะ ก็จะมาสร้างข้อยแฮงเนาะ อย่าเป็นที่ข้อยเด้อ คิดไปมาอยากนำแต่ พอกะมีผู้เขียนเลี้ยง เฮ็ดให้เสียชื่อเสียงนะ ว่าสิฆ่าแม่ย่าพุ้น ผ่านมาฆ่าว่าแม่ตนละ เหลือใจเด้อนะ เจ้าผู้เครือมากบอบแพง เหลือลูกฮักแพง บ่ทันได้ตอบแม่นะ ข้าผิดตัวแท้ๆ แม่นหยังน้อแม่แล่นบาง เหลือแฮงใจต่อต่าง สิฆ่าไก่ไปโดนมานะ สิฆ่าปลาไปโดนแมว สิฆ่าหมูไปโดนมานะ ว่าสิยิงล่วงหน้า ตรงว่าใจลุ่มเจละ เอาเหตุแม่ยาได้เสียน ผ่านมาเสียวว่าแม่ตน น้ำตาไหลเปียกงง พองเว้าคู่บักผัวมันนะ บักสันดานบักตายไว้ ข้าหัวบ่เกินร้อยนะ จังสิเฮ็ดจังใดแล้ว เฮ้ย มันยังมาสร้างผัวข่อยเนาะ มันคือโง่หามันแท้ เมียเจ้าของก็จำบ่ได้ โอ้ย โอ้ย กูสิร้องเพลงอีกแล้ว โอ้ย โอ้ย เจ้ากะสร้างมันดาเตีย ผัวอาเปีย ผัวผีบ้า ผัวบ่มีหน่วยตานะ พวกเฮานี่อึดแนวเดิม ให้เอาเจ้าแม่ยาไปเผาจุดถิ่มกะคือเดิม ว่าดังกันนั่นแหละนะ สถาน แม่มันแฮงจังแล้ว เจ้าก็ปวดหัวข่อย โอ้ย ลา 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 มานบ มานบ บักแมงนบ บักแมงนบ เอ้า อย่าเว้าแฮงหลาย เพิ่นสิตื่น สิตื่นจังใด สิตื่นจังใด เจ้าเห็นบ่ นั่งอยู่ปลายซาน เจ้าว่าผู้ใดน่ะ เอ้า ก็แม่อ้ายตั๊ว โอ้ แม่เจ้า แม่เจ้า แม่เจ้าจังใด แม่เจ้าตั๊วเนาะ เจ้า แม่เจ้าบ่ได้ติ มันมัว มันมัว มันบ่ได้เปิดไฟ บ่ได้ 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 บ่ได้เป็นเด็ดขาด ในเมื่อแม่กาลีตายแล้ว เจ้าก็ต้องเอาแม่ย่าไปเผาคือด้ามดังกา คันเจ้าบ่ว่าเพชร ก็สิเอาเจ้าไปเผาแทนแม่เจ้าเดี๋ยวนี้ เจ้าสิไปบ่ เอาสิไปเผาจังใด อ้ายบ่อยากตาย เอาแม่ย่าไปเผาเดี๋ยวนี้ เฮ็ดคือเมื่อคืนนี้ ให้มันตายคือกัน เออ มันตายคือกันตั๊ว แม่เจ้าก็ตายแล้ว แม่ข้อยก็ตายแล้ว แม่เจ้าก็ต้องตายคือกัน เอาล่ะ มันก็เอาไปผิดคนเนาะ เอ้ย ก็เป็นนำเจ้านั่นตั๊ว โง่เง่าเอ้ย บักแมงนบ แมงนบ แมงนบ เดี๋ยว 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 อย่าปาก อ้ายสิใส่ยาสลบลาวก่อน เอ้ย เบิ่ง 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 สิใส่ยาสลบลาว ใส่ยาสลบ หายาสลบก่อน นี่ โอ้ย สายาเมา รับรอง ไม่ถึงตี 5 ไม่ตื่นแน่นอน เอ้ย มันบ่ได้ดอกจังซั่นน่ะ เอ้า นี่แหละแนวนี่แหละ ข่อยวิ่น ข่อยเคี้ยวเทื่อแรก ข่อยหัวหมุนติ้วติ้วติ้วโลด เอาล่ะ ล่ะ ล่ะ เป็นหยังนี่ เดี๋ยวอ้ายสิฉีดยาสลบลาวเด้อ โอ้ บ่แม่น อ้ายสิใส่ยาสลบลาว เห็นบ่ โกนแล้วหลับแล้ว โกนแล้ว เกินแล้วว่าแม่เจ้านั่นน่ะ โอ้ย เสียงอีแม่มาโกนแฮงคักแฮงแน่ เมื่อกี้ก็สอด สอด สอดมาอยู่มัน บอกว่าแท้แล้วคือสอดมาแท้ บาดเฮ็ดจังใด ปะ ปะ ให้อ้ายไปเฮ็ดกองฟ้อน ให้เจ้าไปเฮ็ดกองฟ้อนคือเก่า เออ เข้าใจบ่ เอา เฮ็ดกองฟ้อน อ้ายก็สิไปนำกันตั๊ว อ้ายย้านผีแม่ เออ ก็ไปนำกันนั่นล่ะ ไปนำกันเดี๋ยวนี้ ตอนนี้ล่ะ ไป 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 ออกไป เอา มา มา เมื่อนายมานพตกลงกับนางกาลีแล้ว จึงตรงแนวไปที่ป่าช้า หาเอาไม้มาเชิงทำเชิงตะกอน หรือกองฟอนพอตกดึกในตอนนั้น ทั้งสองจึงช่วยกันหามมารดาของตนไปเผา พอถึงที่เชิงตะกอนแล้ว พี่มานพ ไฟเจ้าเอามาบ่ ไฟนั่นน่ะ เดี๋ยว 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 กับไฟบ่ หาเบิ่งดู หาเบิ่งดู เดี๋ยวค่ำเบิ่งเกิน อย่าฟ้าวเขียวได้แม่ล่ะ ลาวบ่ติงดอก อีแม่นั่นน่ะ อยู่กองฟ้อนบ่ติง จังใดก็บ่ติง บ่ติงแม่นบ่ บ่ติงบ่ คันเฮ็ดไม้ขีดจังสิเฮ็ดจังใดบัดนี้ อย่าฟ้าว ค่ำเบิ่งเกิน มีกับไฟบ่นี่ โอ้ย กา ฮะ ลืมเอากับไฟมา โอ้ย บักแมงนบไว้หาสัวสลัง มานพ บ่แม่นแมงนบ โอ้ ไป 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 ไปเอา อ้ายสิไปเอากับไฟจักคราวเด้อ อีหล่าถ่าอยู่นี่เด้อ เออ เว้ย ข่อยบ่ทันกล้าคือกันนะ กลับไปนำกันตั๊ว ข่อยย้านผีแหม เอา ไปนำกันติ กลับไปนำกัน กลับไปนำกัน ข่อยย้านผี ข่อยย้านผี อ้ายก็บอกตัวเอาอยู่ กับไฟอยู่คิงไฟแหม อ้ายดังไฟแล้ว อ้ายก็วางไว้หั่น ตั๊ว ตัวคือบ่ บ่ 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 กลับไปนำ กลับไปนำกัน กลับไปนำกันเดี๋ยวนี้ เอา กลับไปก็กลับไป บ่ได้ว่าคันมา ครั้นแล้วสองผัวเมียก็กลับไปบ้าน เอาไฟปล่อยให้ผู้เป็นย่านอนอยู่บนเตียง ที่เชิงตะกอนก็มีนาการะครั้งนั้น นี่ บัดนี้ ตอนนี้ติดต่อเนื่อง ดำเนินเรื่องให้ทันการ ผลงานเด็ดพอกวีนั้นบ่มีโลดทั้งอ่าน คันสิมัวว่าข้าเล่นบ่เห็นหม่องจอมอง ทรงเจ้าบ่าวเข้าหอ ผลงานการโลกลูก คือเมียทองว่าจองมันเด้อ ฟังก่อนเด้อทุกท่าน มีที่ปาดแด่บัณฑิต สุภาษิตปริยัติธรรมพยายามขยายนั้น ญาจันทีนอนคืนนั้นฝันเป็นประหลาดต่าง ฝันว่ากาเป็นนกยาง ฝันว่าหงส์เป็นนกเขา บัดเผาแล้วว่าป่วยปี เลขออกหยังน้องวด นี่แท้นั้นแม่นน้ำกาหก นั่นแม่นน้ำ กาหงส์ต่อลงมาว่านำหา หายังมาเติมห้อย นกกาหยังนำใดน้อ นกเขานำใดน้อ คิดบ่ออกซอกบ่พ้อ บัดฝันแล้วกะตื่มงงนะ ข้อสองนั้นฝันเห็นแมวนุ่งสโลง คือหมาใส่กางเกงฟีด จันชัยยันจา ทันทีโลดบ่มีความแก่ ข้อสามนั้นฝันเห็นเหีย กินแค่ของกินแห่แบง กินไข่สิไปถามนำไผ จั่งสิฮู้เงินเข้ายายเฒ่าได้นั่งเหงา ปานใดน้อสิฮุ่งเช้าได้แก่ตอนค่ำฝัน มันสิเป็นประการใด โลดนั่งงงเสียดายโด หากินเอ้ย กูน่ะนอนอยู่เฮือนพูน จั่งใดเด้ได้นอนป่า มื้อค่ำไปค่ำมา มันกองฟ้อนนี่ว่า บ่รอช้าจึงลุกตน ฟ้าวหนีไปไว้พร ย้านไฟลวกหนอเผาดิบ บุกบืนไปจนไกลลิบ ซ่อนตัวเจ้าของไว้ ว่าแล้วยายก็เลยให้ ว่าแล้วยายก็เลยให้ ความเสียใจบัดรู้เรื่อง แม่ยายเอ้ย โอ้ยเด้น้อ มนุษย์เอ้ย ส่ำกับแม่นั้นเป็นเขียง คิดอยากฝากกะสิฝาก เสียบ่แลลำหน้า เบื้องหลังแล้วเฮ็ดจั่งใด ลูกคำ ลูกคำเอ้ย มนุษย์เอ้ย โพดเจ้าเอาเมียเมียง เป็นคู่ลมเขาเพียงเอ้ย โลดลงเอ้ย ว่าลงเตย จากเมืองเลยหรือเมืองแมว จากเมืองแก้วหรือเมืองลาง เจ้ากะว่าแยงหูฟังเมียพาว่าดอกพามา ทางเจ้ากะว่าตาม เมียสีดินเจ้ากะว่าน้ำ เมียสีดินดอกว่าน้ำ เจ้ากะว่าดอกน้ำเขา สีกะว่าว่าคุณท้อง จะกะลงอองว่าลงเออ เต็มที่เด้อเขานี่ ยามกลางคืนได้มนต์ป่า ตากะลายพอตา มือสองสามสี่เท่า มาโฮมเท่าโลดอยากแค้นเด้อ แฮงคิดไปบัดแฮงแค้น แฮงคิดไปบัดแฮงแค้น แน่นอ่างอือเลือคือจังปา น้องเพื่อแม่นบ่มีว่าโตบอน อ่อนซ้อนเด้ อ่อนซ้อนเด้ ชีวิตของก้อยหูเดียว ซ้ำบัดเหี่ยว แม่ใหญ่เอ้ย เขียวใบเตยเคยกองเกี่ยว กลายเป็นเกยว่าเต้าเหลือง บ่เห็นหนดอก นสิยอมไป พ่อใครน้อเสียงเบา เย็นแต่เสียงว่านกเขา ลิงเล่ไล่ละงมป่า อุ้ยเด้นอ น้ำหมอกห้ำดอกมูหยาง ลูดเย็นจ่อยดอกนวงหนาว นายหลายเด้อ นายสิ้นตัว นอเป็นเผา บ่มีห่มคือโพตัว เป็นแนวน้ำกาก กับกำแสงว่าหิ่งห้อย แห่งเว้าไป แห่งใจน้อย น้ำตาพังไหลลงล้นอ่าง แม่ใหญ่เอ้ย ซ้ายกะแม่นป่าบาง ขวากะแม่นป่ากลาง ทางหัวนั้นแม่นป่ามุงเดิน ชีวิตเอ้ย จั่งแม่นยุ่งคือกับบุงที่เฮาบู ปานใดน้อสิบรรลุ สิ่งประสงค์จำนงอ้าง สาธุเด้อ สาธุเด้อ ผลพลาที่เฮาสร้าง จงนำกำบังไล สัตว์มีพิษมีภัย อย่าได้มาว่าเบียดตอง ให้ไกลเว้นหมื่นไมล์ โยติกาดอกผักใบ บ่อนยายหญ้าดอกโศกา ความตายเพียงถามหา มัจจุกรรมนั้นเพียงไกล คืนนั้นโจรภัยฆ่ากันตายละมองแมงไปปุนค่า ของเพียงได้ทองคำเกิดแบ่งแย่ง ปันให้บ่ทอกัน เขาเอาโจรผู้ตายนั้นไปเผาที่กองฟอน ยายจันทีบุญเล่าหลาย เหลือเกินบ่ขาดตายไว้เมียน ปงเอวังนอบทเรื่องผู้เขียนก่อนกะลาอ่อน ถ้าฟังตอนว่าต่อเนื่องไฟสิไหม้ว่าจีไผ ตอนนี้พวงดอกมอกไก่บ่ไก่ยิ่งให้ตามติด ฉันพระคุณ ฉันอาจารย์มหาชัยยันรับบทยายจันที ว่าก่อนด้วยความเศร้า เอาละเนาะ เนาะ ตอนนี้จบบท ตอนบุญเหนือบาป ไผสิหาบกะตาห่างบ่นานสา หากสิเห็น ในตอนนี้ คอยถ้าเบิ่งภาคเบื้อง นิทานเล่าขานไปโดนกะสิเบิ่งในตอนนี้ เอวังทีไว้ซ้ำนิยายจันทีไว้นี่ก่อน ขอบทตอนบอนนิทานภาคเบื้องสิเป็นใด ว่าจังได้นั่นดอกนา สาธุ ในกาลครั้งนั้นยายจันทีผู้หนีตาย ไปอาศัยอยู่กับโจร เล่าเหตุผลความเป็นไปให้เขาฟัง เขาจึงมีความสงสารให้เกิดขึ้นกับหมู่โจร ยอมยกให้ยายอาศัยไม่เกี่ยงงอนแต่อย่างใดก็มี ณ กาละครั้งนั้น บัดนี้นะ พอแต่จอมบทคอนตอนบุญแน่บาป หันมาสาบไฟผู้แค้น งูมากำไฟผู้สังลำ ฟังเสียงดังปังปัง มือถือปืนละ ไผบ่ขึ้นขาดคำ ลูกกระสุนบ่เคยดานละ เจ้าหัวหลานผู้เป็นนางไพร่ ขอไกลก่อนไปก่อนนะ นับบัดจะนับบัดจรจวนไก่บ่อนสิมันละ ตอนนี้ฟังภาคบ้านนะ บ่อนคนบาปดีใจ ไฟความซังได้หมอดลงหมดแล้วละ หมอถูกแนวว่าจีกเหือเสียได้กินตอนเนื้อละ นอนตุยพงด้วยความอิ่ม ความเครียดดับความยินละ เหลือแต่ยิ้มบ่มีแล้วผู้สิเมินละ มาพานหายขี้เหือน ขยันเฮาขโมยโจรละ ผลปองไปมาเป็นสีงาม นึกบ่เห็นเลยเหียนละ นางกะลีใจเสียม เดินถือไฟลงเฮือน ย่างล่อเข้าไปเผาหญ้า เห็นแต่ไฟกุมป่า พุ้น ผู้ใดคือเป่าก่อนข่อยแล้วแม่พุ้นน่ะ ไฟไหม้กุมปึ๊ด ตาย หญ้าข่อยตายแกบแล้ว บ่ได้เผาหญ้า มีคนไปเผาแทนแล้ว สงสัยตายแกบหมาคักๆ นี่หญ้าข่อย มานั่นละนั่นละ โอ้นอนพ่ออยากไปกราบสามผู้สังญานำเฮานะ มารพัดมาเผาก่อนเฮาเสียแล้ว พาผัวแก้วขึ้นบ้าน โศกสำราญขาดหญ้านะ เครือบ่มีสิของข้าละ บ้าบ่มีสิหาบข้าวให้นักอึ้งอีกต่อไปนะ เฮ็ดอันใดกะสิได้หัวใจม่อนกว่าคือหลังเด้อแม่เด้อนะ ผู้สมหวังสมนึกดังมโนในเตียงละ คำขาดเตียงบ่มีแล้ว คำว่าขาดบ่มีดองนะ อยากมีปีกเบิ่งเด อยากมีปีกเบิ่งเด สิบินขี่จังนกเสียวนะ สิ้นแล้วละสิ้นแล้ว เหี่ยวบ่ทับกับบ่ดังนะ หลักบ่มีตำตา ไฟต่อบ่มาตองละ ศาลบ่มีมาฟ้อง โจรบ่มีสิมาขู่นะ จักสิยิ้มสิโศก เพราะเฮาสิ้นจากหัวละ ดีใจเด้อ เวียนบ่ก่อขอบ่กวนละ หัวสูนพริกบ่เพปังนะ ดังเชิญคุณหลังดอกข้านาสิเฮาดองนะ เอาจะขึ้นตักลงกาลี เต้นออกท่า ปานข้าวฟ้อนกอกา อุลาเลื่อนเชิญมันนมนะ เบิดเพียแล้วอวดโอ หันมากล่าวกับสามี โพดว่าดีเหลือแสน จังแม่นดีเหมือดกลาง สิพาเมียทำสร้างแนวใดๆ ก็บ่ว่านะ พี่บ่ต้องโศกา เมียน้องตายพี่ พี่มวย บ่มีได้ว่าเปรียบไผเด้อพี่เด้อนะ แต่นี้ไปคำว่ายากับลูกไผ ผีกับหาหมากับแมวนะ ไก่กับแหลวแมวกับหนู ผู้ตากับจามนะ คำว่าน้องกับพำ บ่เป็นให้น้องปวดนี้นะ สะได้อวกมัวพี่สีหน้าว่าพองพันนะ ขอให้ทั้งพี่นั้นทำหน้าที่ผัวควรละ หน้าน้องนวลพอแห้ง บ่ต้องทาดอกเด้อแป้งละ น้องสิยอมเป็นแรง ไผถุงแดงทุกบาทยางนะ ไผสิมากันกลาง น้องสิยอมสละได้กายร่างมาไถ่แทนละ หมดแล้วละความแค้นละ โพดว่ามรกะใจเมืองนะ เสียสองตัวอยู่นำกัน ฝ่ายหนึ่งตายเพียนพีละ โพดสวงตาดอกเป็นพามนะ พอกันที่ความช้ำและกำมองที่น้องอ้างละ แค่บ่มีสีกวางวางนะ สนุกล้นซ่อนโกงงมกี้และมวยละ แม่นคันปากอยากสิปล่อยขาดเท่า คู่หัวนางกะบ่มีเสียงดังละ ให้ถ้าผีได้ยินย้อนนะ ลงบทก่อนบ่นางไพสวงหัวใจริมย้อนย้อนละ ว่าแม่ย่าเจ้าของ ตายเจ็บแล้ว รถเศร้าแล้วนะ เสียไว้ก่อนนั่นล่ะนะ น้อง โอ้ โอ้ โอ้ย นอน นอน สวงเด้ อยากร้องเพลงเด้บ่ะ สวงเด้ เอา จะจมหยังล่ะ สวง สวงล่ะติ สวง คันแม่ย่าตาย มาขึ้นมาตายอีก กาลียังสิสวงคัก เต้าตาย เฝ้าตาย ยังสิสวงคักยังว่า กา เอา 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 มาดู เอา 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 แม่นผู้ใดย่างมาอยู่หั่น แม่นผู้ใดย่างมาอยู่หั่นน่ะ กาลีเอ้ย พูน ผู้ใดเอิ้นกาลีอยู่นั่นน่ะ ผู้ใดเอิ้น อยู่หน้าเฮือนเฮาแหม ผู้ใด กาลี เจ้าหอบหยังมาแม่ เจ้าหอบหยังอุยุอาญามาแม่ โอ้ย แม่ย่าตินั่น อีแม่ตัวนั้น เอ้ย แม่ย่าตินั่น แม่ย่าตายเป็นผีแล้ว เอา กาบาดยากแล้ว กาบาดย่านแล้ว สิมาย่านแม่จั่งใด๋ กาลีย่านแล้ว กาลีย่านแล้วย่า กาลี แม่บ่ทันตายตัวลูกหล่ะกาลี บ่ทันตายจั่งใด๋แม่ย่า จะย่างมา เอา ย่า ย่าจะบ่ย่านบานไฟติย่า ย่าสิเว้าสู่ฟังลูกหล่ะ เว้าแนวใด๋ย่า อันจั่งซี้ตั๋ว ใส่ไม้ อย่าย่านเถาะลูกหล่ะ แม่นย่าถูกหมู่เขาบอดเป็นผีก็จริงหล่ะ แต่ว่าหนีมาได้เป็นคนคือกลับให้ตั๋วหล่ะ เบิ่งเป็นหยังเพิ่นเอาทองคำให้ไพมาหนักบ่าไหล่ ไผผู้เผาทั้งเป็นบูชาไฟจะต้องได้แบบนี้ เพิ่นเอาให้ดอกหมากไม้ ย่านี่กายแก่เฒ่ากำลังอ่อนจนปัญญา หาบเอามาบ่มีไหวได้มาแต่เพียงนี้ตั๋วหล่ะ กำลังดีคือฝูงเจ้าเอาเท่าใดเพิ่นบ่ว่า เอา 9 ตา 10 ตา พญายมเพิ่นบ่ห้าม ตามแท้แต่สิเอาต่อนาง เว้าอยู่นี่นี่คือว่ามีหน้าตายไปแล้ว ถ้าพญายมละว่าเหลือตนแม่ เหลือตนแม่ว่าจั่งใด๋ ก็ เพิ่นว่าคันผู้ใดเผาไฟทั้งเป็น เพิ่นสิยกสมบัติมรดกให้ทองคำเป็นหาบตา 10 ตาตัวนาง ป๊า ด แม่เอาบ่ได้ แม่เฒ่าแล้วเอาบ่ได้ส่ำนี้อีหล่า ย่าเฒ่าแล้วย่ามาบ่ได้วันมัน เอามาได้สองไหส่ำนี้ ไม่เป็นสิบสิบไหตัวลูกหล่า คือดีแท้ย่า คือดีแท้ย่า ดีตัวผู้ใด จั่งซี้เด้กาลี จั่งใด๋ย่า คันผู้ใดสิเอาได้ต้องเผาไฟเจ้าของตายเท่านั้น มันเผาไฟติย่า เผาไฟตายแล้ว บัดทีนี้เพิ่นจั่งสิให้ทองคำกำแก้ว ให้เผาก็ยังแม่ย่านั่นล่ะว่าติ แม่น คันเอาเงินเอาคำมันเจ้าจะคืนมาตัวกาลี มาสร้างเว้ามาสร้างว่าแท้ เจ้าอยากได้บ่เงินคำกำแก้ว อยากได้ โอ้ย อยากได้ อยากได้ อยากได้แม่นทองคำ ทองคำไป 10 ไห 20 ไหบ่ตัวอีหล่า ปานนั้นติย่า ปานนั้นย่าบ่ได้เว้าเล่นเด้นี่ เฮ็ดจั่งใด๋จ้า ย่าเอามาได้สองไหส่ำนี้ ย่าแฮงมีส่ำนี้ ย่ามีแต่ใส่แฮงส่ำนี้ แม่น ป๊าด คืออยากได้แต่ย่าบ่ได้ทองคำแม่ มึงตาย ป๊าด บ่อีไทย บาทหนึ่ง 20,000 กว่าพุ้นน่ะ โอ้ บ่มาเหี่ยออก โอ้ เบาหวานขึ้น เบาหวานขึ้น อยากได้ทองนำย่า ย่า เฮ็ดจั่งใดอันกาบาทจั่งสิได้ทองย่า เอา คันอยากได้บ่ยากตั๋วกาลี เฮ็ดจั่งใดล่ะย่า เฮ็ดจั่งซี้ตั๋วอีหล่า เฮ็ดคือย่าน่ะ เห็นบ่ เฮ็ดคือย่าแม่นบ่ คันผู้ใดอยากได้ทองคำกำแก้วต้องบูชาไฟเผาทั้งเป็นเท่านั้นถึงจะได้ ปานนั่นติ ปานนั่น ปานนั่น เจ้าเห็นบ่ทองคำนี่สองไห เห็นบ่นี่ กูก็เห็นแล้ว กาบาทอยากได้ กาบาทอยากได้ทอง คันอยากได้อีหล่า เฮ็ดคือย่าเว้า ย่าว่า โอ้ย เด้ออีหล่า เฮ็ดคือย่า เด้อ นี่ล่ะว่าติ แม่น เอาละ เอาละ สิเว้ากับผีมานพกัน ผีมานพ จ๋า เจ้าได้ยินอีแม่ย่าเว้าบ่ ได้ยิน เฮ็ดบ่บัดนี้ ว้าย ทองส่ำนี่มันใส่บ่เบิดดอกหล่า มันใส่บ่เบิด สองไหใส่บ่เบิด โอ้ย คนฉลาดคือจั่งกาลีนี่ ผีมานพเอ้ย อยากได้อีก อยากได้อีก มันหน่อยติสองไห มันได้สองไห กาลีจะว่า 10 ล้อหนึ่งพุ้นล่ะ คันกาลีเอามาได้นี่ ปาดติโธ่ สิเฮ็ดจั่งใด เอาจั่งซี้ จั่งซี้ ผีมานพ เฮ็ดจั่งใด เฮาไปก่อกองฟอนไว้ เอากาลีขึ้นไปเผา ผีมานพ จั่งก็จะได้ทอง เอาจั่งซั่นติ เออ ฉันอยากได้ทอง ฉันอยากได้ทอง โอ้ เดี๋ยว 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 อ้ายหากับไฟเกิด อ้ายย้านอ้ายลืม ฮะ สิหากับไฟไว้แต่เดี๋ยวนี้ล่ะ ย้านลืม จั่งซี้ จั่งซี้ กาลี จั่งใดย่า เพิ่นว่าฟ้าวไปเอาเด้อ เพิ่นว่าคนสิอื่นสิเอาก่อนเด้ออีหล่า โอ้ย ฟ้าวไป ฟ้าวไป ไป ฟ้าวไป ไป ไป อย่าบอกคนเด้อ อย่าบอกคนเด้อ อย่าบอกคน อย่าบอกคน ฟ้าวลักไป ฟ้าวลักไป เฮ้ย มึงอยากได้คักเนาะอี มันคืออยากได้ทองนะเนาะ แม่ย่าได้มาส่ำนี่ อ้าว ฉันยังสิได้เอามาหลายกว่านี้ เอา ไปแท้บ่ ไปแท้แน่นอน โอเค โอเค อ้ายหากับไฟเรียบร้อย อ้ายย้านอ้ายลืม เอา เอามา มากับไฟมาพี้ เอามาพี้ ข้อยสิลืม มา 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 เจ้าอยากได้ทองคำนำข่อยแม่นบ่นี่ แสดงว่าต้องไปเป็นหมู่ข่อยเด้อเจ้านั่นน่ะ ไป ไปเป็นหมู่ข่อย เอา โส มาณโว ครั้งนายมานพพูดกิริยาอ้อนวอน อยู่ต่อมาคืนหนึ่งเขาก็พาบังอรเข้าไปที่ป่าช้า หาเอาไม้มาทำเชิงตะกอน บอกให้นางขึ้นไปนอนแล้วสั่งเมียออกไปว่า หล่าเอ้ย อย่าไปโดนหลายเด้อหล่าเอ้ย กาลี ฟ้าวไปฟ้าวมาเด้อ อย่าให้มันฮอดเช้าฮอดแจ้งเด้อหล่าเด้อ ไปโลดกาลี ฟ้าวไปฟ้าวมาเด้อหล่าเด้อ กาลีไปบ่โดนดอก กาลีไปบ่โดนดอก ป๊าด ข่อยสิเผาถืกเผาแบบนี้แม่นหยัง ข่อยสิเอาทองมาหลายก็ย่าข่อย ย่าข่อยมาสองไห ข่อยมารถ 10 ล้อหนึ่งพุ้นล่ะ พุ้น ส่ำพุ้นแม่นบ่ โอ้ย ทองคำตัวนั้น พุ้น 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 ป๊าด เขาไปเอาก่อน เอาก่อนเด้อนี่ บัดนี้ นา คำเพียงก่อน ถูกไฟเผาบอกสั่ง เพียงมานพเอิ้นนะ น้องไปด้วยความหวังนะ เพื่อเอาทองคำก่อน แม่นกายหล่อนกะสวนยอมละ พี่อย่าคิดกล่อมกล่อม เอาหญิงอื่นมาผัวพันละ ให้ฮักฉันคนเดียว อย่าเกี่ยวไผใจเดียวนะ ทางเคยเที่ยวอายามเวลา โฮมได้เย็นไอ้ไอ้นาง วังเคยลงอาบน้ำตนอายาสิกายละ พี่มานพเอ้ย สาวเอิ้นขวาเฮียกซ้าย ชายอยากเกี่ยวมันหนา แม่นหลายวันปานใด ให้คืนคอยน้องละ นางเสี่ยวทองก่อน กลับมาตอนรอน้องโอนะ เพื่อความสุขสมบูรณ์ อนาคตข้างหน้า จั่งใจกายพี่เผาละ ให้พี่เผาลูกเต้า อย่าปล่อยแสงดอกเลี้ยงเอ้ยนะ น้องบ่ตายจริงเกียง อย่านายสั่งบุตรตาแก้วนะ บาดว่าเมียก็มาแล้ว ข้าบ่ดีน้องสินาง อีกกำทางคุณยาง ขอให้เลี้ยงเพิ่นไว้ อย่าไล่เทียมปล่อยยาวละ ลาก่อนเดินพี่เจ้าละ 3,000 ของเฮา อย่าสิมียามมั่งนะ บาดนี้เหมือนศิลาลาทาง ใส่ใบบางศิลาเบียงละ เถียงศิลาจากเนื้อเกลือ สิเอิ้นสังฆาตนนะ ไผสิมาลาป่าอ้อ ปอสิห่างเข้าควาย บวยศิลายังขาน กินกะจันศิลาโคนละ โหศิลากะจรข้าง คนตาฟังศิลามือละ เพื่อศิลาจากให้เบื้องเขินสิห่างว่าห่างห้ำนะ ว่าพัวดอกฟ้าดอกฟ้า ศิลาจากกันนิกานกกาทาต้องการเสียงไก่ไล่ตูมละ ผมมาลิ้นบินเสียว สิไลลาดวงดองนะ ดอกศิลาจากเงาหนาวเสียนสังผานวมนะ เมียบ่เคยอยู่รวม สิไกลห่างผัวควรละ จนลืมหนาวจนลืมฮ้อนนะ บ่อาจทนแม้แต่น้อยนะ ความมั่งมียังรอคอย อยู่ในภายปากหน้านะ อย่าเครื่องฮ้อนทุกข์ละทมนะ พี่มานพเอ้ย หากน้องเหมือนลมละ ให้พี่ส่งแรงใจ ลุงบ่ไหวกะสิลุก พ้องกาดฟันบ่อาจยานละ ตราบใดร่างบ่หักแล้ว แอวบ่คอนบ่าบ่ยานะ บ่เลยลงจากว่าฮ้อนฮ้อนตอนเสียต้นหิวนะ หนักปานใดกะสิฟ้อง เหลือจมว่าหนักนี้นะ สิยังเสียคนเมากะสิยอมทนการละ ยังวันกะสิก้าวสมหัวใจว่าสิเล่นละ จะสิว่ายังเปลี่ยนแปลงแป้วท้องเทื่อนี้แม่นกายร้อนมอบถวายนะ ขอให้ทั้งฝ่ายนะ มาลาบแน่บาดนั่งกาบพับเครื่องทางกะยังดี หรือก่อนทางกะไขบางนะ ต่างว่าผัวเมียนั้นเอาใจกันเสมอภาคนะ นักซอยอาบคือโบราณเปิ้นว่าไว้ อย่าหวังได้ภายเดียวละ บ่มีไผสิกดเดียว น้องบ่เสียงกะบุงตากเด้อพี่เด้อนะ ความมักมันจะมาไกล เขตเบิ่งสมแนวหน้าป่าจากศึกศัตรูต่อนะ ขาด อส ภูมิประเทศเขตบ้านถืกหันแบ่งไปนะ ขอบความอยากได้เห็นกับยาอยู่กับตาละ ลาวเอามาบ่มีไว้ เพราะว่ากำลังน้อยละ กาลีนางอาสาน้องจึงอาสันบ่กัดฟ้านะ ว่าจะได้ทองมาหนักปานใดบ่ย่อท้อ โอ้น้อนี่โพดแม่นหลาย ฟ้าวแน่ทออ้ายฟ้าวฆ่าน้องให้ตาย ย้านหมู่คนประจักษ์นำสิลักไปแต่ทางน้องนะ โอ้น้อทอง คันไผได้รวยทันตาคือเพิ่นว่า ลาละเด้อมานพขา ลาละเด้อมานพขา ตายแล้วนะ จั่งค่อยคืนดอกนางนะ น้องโยม โอ้ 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 โอ้ย นอน นอน จากนั้นนายมานพจึงจุดไฟเผานางกาลีผู้ภรรยา นางโสภาก็ร้องเสียงรัวเป็น บอกว่าทนทน ร่างพี่บนกลายเป็นกองเพลิง เมื่อเสร็จภารกิจแล้วนายมานพจึงกลับบ้านของตน ก็มีนาการะครั้งนั้น เอาละ ในตอนนี้ญาติโยม มากล่าวถึงนายมานพอีกครั้งหนึ่ง หลังจากไปเผาเมียเป็นที่เรียบร้อย ก็บอกเมียอยู่ดอก เมียก็ฮ้องมา โอ้ย เจ็บหลายปวดหลายอ้อน พะนะว่า ผู้ข้าก็บอกได้อย่างเดียว ทนเอาล่ะเอ้ย ทนเอา อดเอา เอามาหลายๆ เด้อ ทองเด้อ ก็ว่าจังซี่แล้ว อ้ายสิถ่าอยู่เฮียนเด้อ โอ้ย พี่มานพ พะนะว่า เห็นแต่ใจขาดปั๊ด ตัวหนึ่งควันกุ้มทีบเลยว่าต่อไป ปะติโธ่ ข้อยก็ว่า โอ้ คือสิไปคักเด้อเนาะ เมียข้อยเนาะ คือสิฮอดยมโลกยมพบาลแล้วเนาะ ข้อยว่าจังซี่แหละเนาะ ข้อยก็บอกว่าอย่าไปเป็นกิ๊กกับยมพบาลเด้อ ข้อยก็ว่าจังซี่แหล้ว อยู่ทางเมืองมนุษย์ อ้ายก็บ่ไปมีผู้ใดดอก ก็สิถ่าอีหล่าผู้เดียวนั่นล่ะ กาลี พะนะว่า สองมื้อผ่านไป ญาติโยม บาดนี้มิดซีหลี เฮ็ดใดล่ะบาด ถามอีแม่เบิ่งกันนะ สิไปถามอีแม่เบิ่งกันนะ ว่าแล้วนายมานพก็เลยเอ่ยปากเรียกมารดามาถาม ว่าเรื่องราวที่การเผานั้นเป็นอย่างไร พอไปถึงหน้าของมารดาแล้วก็เลยเอ่ยปากออกไปว่า แม่ครับ แม่ เออ แม่นหยังล่ะฮีเนี่ย เจ้าเฮ็ดหยังแม่เดี๋ยวนี้แม่ โอ้ย นั่งเคี้ยวหมากอยู่ เจ้าเห็นนางกาลีบ่เดี๋ยวนี้ บ่เห็นจักเทื่อเด้อ อีกาลีจักไปไส บ่เห็น ข้อยก็ส่องหน้าส่องหลัง ส่องหน้าบ้านก็ส่อง ส่องหลังบ้านก็ส่อง คือบ่เห็นหาบกระดอนค้อนกระตา หาบเงินหาบทองมาคือเจ้า พระเจ้าไปคืนเดียวเจ้าคือหาบมาโลด อันนี้นางกาลีไปสามมื้อสี่มื้อแล้วก็บ่เห็นแม่แม่ เอา คิดฮอดมันหลายซั่นติ คิดฮอดตัวเมียข่อยแม่ คิดเท่าไรก็อดเอาบักหล่าเอ้ย เพิ่นว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น เอา อ๋อย อุ๋ย เอา แม่นหยังล่ะ ข่อยบ่เข้าใจ ข่อยบ่เข้าใจ อธิบายใหม่ ข่อยปึก อธิบายปึกปานนั้นติเดี๋ยวนี้ ว่าใหม่ก็ดู ข่อยบ่เข้าใจ อ้าว อีกาลีมันไปหยังเกาะ หมู่เจ้าพากันเฮ็ดอิหยังเกาะลูกหล่า เอา ก็เฮ็ดคือเจ้าเฮ็ดนั่นตั๊ว เฮ็ดคือแม่เฮ็ด เฮ็ดคือผมเฮ็ดกับแม่นั่นล่ะ โอ้ แต่ว่าเป็นหยังอีกาลีคือบ่กลับคืนมา คือบ่เอาทองกลับคืนมาว่าติ แม่น บ่บอกว่ามันไปไส ไปไสแม่ ไปนำหามันเอาโลด เอา มันบ่เห็นแล้ว ลูกไปหาอยู่กองฟอนก็มีแต่กระดูกเอเล่อยู่กับขี้เถ้ากับไม้กุงกับไม้จิก ตัวกับท่อนกล้วย ตัวอยู่หั่นมันบ่ไหม้นำหมู่ มันท่อนใหญ่ ว่าติ เออ ไปนำหาแล้วบ่พ้อบ่เห็น บ่เห็น เฮ็ดจั่งใดแม่ ป๊าป๊าไปนำหาเมียซอยข่อย ป๊า เศร้า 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 สิมานำหาจั่งใด คนว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น หมายความว่า มันตายแล้ว ยังบ่เข้าใจมาปึกคักปึกแน่แท้เดี๋ยวนี้ โอ้ย กั้นแล้วบัดทีนี้ กั้นแล้ว โอ้ย เป็นหยังเดี๋ยวนี้ มานพเดี๋ยวนี้ ฮะ เมียข่อยตายติบัดนี้ มันก็ตายแล้ว หมู่เจ้าเกิดความโลภ ตายย้อนความโลภของเจ้าของอีกาลีนั่นน่ะ มานพ เมียผมตายอีหลีติแม่ ตาย หมู่เจ้า ตายจมนี่ติ หมู่เจ้าทำไปด้วยความโลภ ความโลภพาเจ้าของตก พาเจ้าของต่ำ จั่งซั้นล่ะ เจ้าเฮ็ดบาปเฮ็ดกรรมกับแม่ มานพเอ้ย แม่ เจ้าเฮ็ดเวรเฮ็ดกรรมกับแม่ เจ้าบ่สำนึกผิดอีกติ มานพ ฮะ ลูกสำนึกผิดอยู่แม่ ลูก เจ้าบ่สำนึกผิดอีกติ แม่ครับ แม่นหยังอีก ให้แม่นั่งอยู่หั่นล่ะ มานพสิเข้าไปสมมา หนี เด้อ เสียฟังความเมียหลาย ไปอยู่นำเมียมันพุ้น สิมาไล่ลูกหนีจั่งใด คัน หนีโลด คันสมมา ปิ้นหลังให้ก่อนแม่ใหญ่ข่อยสั่ง แม่ หนี แม่เซาโกรธ เซาเคียง เซาเคียด อย่ามาใกล้กู มานพซะแม่ ลูกบ่ดับบ่ดี แม่ครับ แม่จ๋าแม่ โอ้ย ข่อยก็ใจอ่อนคือเก่านั่นล่ะ มานพขอไหว้แม่ ขอโทษเด้อ จั่งซั้นล่ะลูกหล่าเอ้ย ขอโทษ ขอโทษหลายๆ เจ้าฮักเมียหลาย ข่อยสิบ่เซา ข่อยสิบ่เฮ็ดอีกแล้วแม่ เจ้าบ่ เมียข่อยก็สิบ่เอา ข่อยเซาแล้ว ข่อยสิไปบวช เจ้าบ่เบิ่งบ่แยงแม่เป็นจั่งใดบัดทีนี้ นี่ล่ะเพิ่นว่าลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรก เจ้าจำเอาจะฮอดมื้อเจ้าตายเด้อมานพเด้อ นี่แหละ นี่ จ้างมานะ ในตอนนี้นะ เพื่อให้เกียรติประโยชน์ละกามนะ ตานิทานอิงธรรมะ ใกล้สิถึงอัตถาแก่นะ แปลเรื่องราวบ่ยังแล้ว ต้องมีตอนบ่อนสรุป ธูปที่ไหม้ไฟแล้ว ต้องเหลือมองตะแมงมี จำไว้จะฮอดมื้อเจ้าตายเด้อมานพเอ้ย นะ สิไหม้หมดตลอดเที่ยง คือเทียนคู่นะ บ่สมทานผู้สมละก่อนถาม ก็ยังบ่ทันแจ้งนะ จั่งว่าค่ำแลงลง หรือแลงคอย ผัวพัดคอย ผู้เมียเมียงนะ บ่ฮู้จักความจริงนะ คอยมื้อนั้นมื้อนี้ นั้นนั้นนั้นก็ยังเอานะ กาลี โอ้ย อ้ายอยากเห็นหน้าเจ้านะ ไปยืนจ้องอยู่พุ้นแจ ไปยืนแลอยู่พุ้นกู โผคอบ่เห็นจ่อยนะ มีแต่ยามอึดอาละ แน่นทั้งใน ปานบังเมียละ บ่เห็นกันส่ำนี้ อยากตายจ่อยให้สวง หักอกหักใจสละเขาไปดีแล้ว กาลีเอ้ย ท้องอยู่ใสละน้องลานะ คือบ่หาบกลับคืน คือไปเลยไปลับ สร้างบ่สมดอกความเว้านะ เรื่องทองคำของยายเฒ่า ยังสงสัยบ่ฮู้คลาดคลาดเทียนะ โอ้ย เป็นตาเงือดแท้แท้ ทองนั้นได้แต่ใสนะ ยินแล้วจาอย่างหนักแน่นะ สาวคำนางสินสะเมียน คือโบราณเปิ้นว่าโตใดสร้างเต้นโตนั้นก็สร้างตายนะ ในตอนนี้ต้นบักอายฮู้แล้วว่าบ่มีทาง แม่นคอยนั่งจักแสนกาบ กะบ่มีดอกทางปอนะ สมัครกับคอยต่อไตแหง บ่มีใบดอกปิ่นปองนะ ซ้ำคอยผีอยู่ในอุง ว่าให้ฟื้นกะบ่ฟื้น คอยเจ้าสิซ้ำใดนะ พอกันทีเรื่องลูกไผ่กับแม่ย่ามีปัญหา สว่างตาพอแยง พี่บอกคอยให้ปลอมลางนะ เดี๋ยวเดินทางคนละเส้น บ่เห็นกันได้ง่ายๆนะ นางอยากให้ย่าตาย ก็เลยตายก่อนซ้ำ กำเลยพ่อกำเลยแพ้ดอกต่อบัวนะ ซื่อว่ามวยคนละรุ่น ไผสิโศกต้องตายหงเนาะแม่เนาะ ปวงแล้วลาตาซ้าย ตาสว่างว่าตอนท้ายนะ โอ้ ความหมายพอแห้งแล้ว ขอทำใจให้เป็นทุน บาปบ่อ่อนสนะบุญ บุญเหนือบาปแท้ๆ กะโยมเจ้านะ ให้รับฟังเอิงนั่นละนะ นะแม่กานะโย หลับแล้วข้องข่อยหลับแล้ว หลับแล้วข้องข่อยหลับแล้ว ตีโยมให้แน่ข้อง โอ้เด้ข้อง ไอ้เนี่ยโยม แล้ว ว่าจั่งใดล่ะมานพเอ้ย ลูกเข้าใจเบิดทุกสิ่งทุกอย่างแล้วล่ะแม่ครับ แล้วแต่แม่สิเว้าสิว่า แล้วแต่แม่สิบอกสิสอน ลูกยอมรับเอาเบิดละแม่ครับผม เอาล่ะลูกหล่า คันแม่นว่าเจ้ารู้ดีทุกสิ่งทุกอย่างแล้ว สำหรับอีกาลีมันคือสิบ่กลับคืนมา เพิ่นว่าทุกขโต ครับ ทุกขัตถานัง ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว คืออีกาลีนั่นล่ะ มันเฮ็ดบาปเฮ็ดกรรมกับแม่ ผลสุดท้ายเวรกรรมตามทัน เป็นจั่งใด บัดทีนี้หมู่เจ้ารู้หมู่เจ้าเห็นไปมานพ ย้านแล้วครับแม่ ย้านแล้ว ย้านแล้วแม่นบ่ ครับ ให้เจ้าจำฮอดมื้อเจ้าตายเด้อมานพเด้อ ครับผม กับพ่อกับแม่เนี่ยอย่าเฮ็ดเป็นเด็ดขาด อย่าไปด่า อย่าไปฮ้าย อย่าไปตี อย่าไปฆ่าพ่อฆ่าแม่ ครับ เวรกรรมมันสิตามทัน เอา เจ้าจื่อจำเอาเด้อล่ะเด้อ ครับผม นี่ บัด ว่าหญ้า ดอกหญ้านี่ไผนี่ต้องสองฝ่าย สามัคคีมีอันใด สิพาเสียให้คอยขอเคลียร์เว้า แนวบ่ดีสิพาเศร้า อย่าเอากันน้อออกใจ ผู้ถูกเว้าสิเกิดอาย ขายหน้ากันอยู่ซุมื้อ มันใจหายคู่สู่คนเด้อ ฟังกันมาตั้งแต่ต้น ผัวนั้นฮักดอกทางเมีย เกือบสิเสียดอกมารดาอ่อนใจดอกไว้วนเด้อ ผลที่สุดบาปก็เลยแผ่บุญ นางกาลีตายกับแม่ของโต บอกความโง่โง่เง่า ทั้งเจ้าแม่นละน้อมเด้อ บัดนี้ไฟจีแล้ว ไผโกงหาบทองคำ จนแอวส่งหลังโกงย้อนหนักหลาย ว่าสิเอามาใหญ่ ให้หมู่โยมได้ฟังเรื่อง ยายจันทีกะจังว่า มานพเอ้ย เรื่องความจริงแม่สิเว้า อย่าเหงาใจลูกสวง หื้อเกิดขึ้นทั้งปวง เป็นย้อนนางมาโลกไผ กับทั้งเจ้ากะเสือเมีย มือพวกเจ้าเอาไปเผาแม่ลำบากกะเดือ ย้านไฟลวกดอกเผาตน ไปอาศัยน้อฝูงโจร บ่ขอตายดอกไว้เมียน จังเป็นเหมือนมารดาแก้วตายไปแล้วดอกเกิดใหม่ เมื่ออยู่นำโจรภายในสองสามสี่มื้อ เผยเรื่องที่บ่เข้า โจรสงสารแม่เจ้าคิดฮอดเล่าดอกเคหา น้ำตาน้องคะนิงหลานจมบ่เศร้าแลงเศร้า เขาจังเอาทองคำให้พอประมาณย้านไผด่า คิดคำนวณราคาของทองคำมากล้น สองคนว่าหาบคน เมื่อถูกไผกะล่อนแม่อย่าเลยดอกโกหก หาทั้งตัว นางใจหกบาปกรรมดอกเศร้าไว้ ว่าพญายมดอกเอาให้นางดีใจสิ้นสะเม็น จึงได้เผาทั้งเป็น หวังหาทองเต้าบาน ก็คือเรื่องที่ผ่านมา บ้านหมู่เพิ่นดอกปวงบา บ้านหมู่เพิ่นดอกเป็นบาปวงใหญ่เพียงวันศีล นางกาลีสาววินปวงบ่ไหวตาพองมวย คันแม่นควายกะแม่นควายบ้า หาแต่ทางสิเต้นตื่น ผู้อายุบ่ยืนย้อนความโหดเหี้ยม เอาไว้ตลอดกาล ขโมยโจรว่าดื้อด้านออกปล้นลักยามกลางคืน เก่งย้อนปืน ตายย้อนปืน บ่อยู่นานเท่าใดนา อุปมาคือนางไพหวังเอาไฟสิเผาหญ้า ความอิจฉาริษยาเป็นคือไฟจังเพิ่นเว้า เลยตายย้อนว่าผิดไฟ เมียที่ดีบ่ใส่ผัวมิ่งว่าทำงาน เมียที่ดีเขาบ่ใส่ผัวมิ่งดอกทำงาน แบ่งกิจการไผมานผู้ละแนวประจักษ์หัว สิทธิ์เลื่อนครัวแม่นสิทธิ์ไปขึ้นสอนไปสำมนต์ป่า เมียลื่นผัวบ่เข้าท่า เทวดาเพิ่นบ่ยอง บ่มีมื้อฮงเจริญเด้อ บ่แม่นอยากเว้าเยินลูก จงคิดให้มันดี เอาละติสมควร ภาคสองบ่มีสอน เทศน์ให้ฟังจนว่าหลอนบ่ตัดตอนฮ้อนนาที ขอขอบคุณพ่อ กเว หรือทองเพชรผู้เฮ็ดให้ เอวังไว้ แต่ประมาณนั้นดอกนา สัตว์ โอ้ย น้ำลายเข้าปากข่อย โอ้ย น้อมสาธุ ก็เป็นอันจบนิทานเนาะคุณยายเนาะ ในเรื่องแม่ย่าหาบทอง ลูกสะใภ้หาบถ่าน คือสิเข้าใจดีเนาะยายเนาะ เป็นหยังแม่ย่าคือหาบทอง เป็นหยังลูกใภ้คือหาบถ่าน ผลสุดท้ายลูกใภ้ได้ทำกรรมกับแม่ย่า ได้ยุลูกยุผัว ยุลูกยุผัวให้ซังแม่ย่าของเจ้าของ ผลสุดท้ายนางสะใภ้ก็ถืกไฟเผาไปย้อนความโลภเด้อยายเด้อ หมู่เจ้าบ้านหนองปลาหมอได้ใส่ผัวนึ่งข้าวบ่ ผู้ใดใส่ผัวนึ่งข้าวยกมือขึ้นมาจะดีๆ ระวังเป็นบาปเป็นกรรมเด้อ อย่าใส่ผัวนึ่งข้าว ใส่ลูกใส่เต้าเด้อ อย่าใส่ลูก อย่าใส่ผัว มันบ่ดี คุณยายเพิ่นว่า การนึ่งข้าวนึ่งน้ำ ล้างถ้วยล้างบ่วง ถูเฮือนถูซาน เป็นหน้าที่ของผู้หญิง เป็นหน้าที่ของกุลสตรีเด้อแม่เด้อ ดังอาตมาภาพช่วยกันประคับประคอง ก็สมควรแก่กาลเวลา เนาะ คุณพ่อคุณแม่เนาะ เอาล่ะ บัดทีนี้ เป็นวาระสุดท้าย โอกาสสุดท้าย คือการเชิญดวงจิตวิญญาณ ท่านแล้วเจ้าภาพเจ้าศรัทธาเด้อ แต่งพระเวรมา เอิ้นพี่เอิ้นน้องมาเด้อ ผู้ใดเป็นพี่เป็นน้องป้องปายเอิ้นเอามา